ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ และลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมเต็งสำนักตี้พักสงฆ์ตวย ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาแล้วก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ก่อนตี้จะแจ้งเนาะ ตั้งแต่ตี 3 เถิง 5 โมงเป๋นต้นไป 2 ชั่วโมงดังต่อไปนี้เน่อ ศรัทธาญาติโยมตังหลาย ในท่ามกลางตี้ฝนสุยวะนะ ฝนอ่อยปลอยๆ นะ ต๋อนเจ๊านี่ เมื่อคืนมาแล้วกั๋นเนาะ ก๋านฝนตกก็เย็นดีนะ อากาศมันก็บ่ฮ้อน ก็บ่ได้เปิงพัดลม บ่ได้เปิงไฟ นอนเย็นสบายเนาะ แต่มันตกบ่หลายเนาะ ตกมาก็ตะเมิมหัวค่ำว่าแล้วกะเนาะ แต่ว่านี่ก็หนักหน่อยนึ่ง แต่มันบ่เมิน น้ำฝนนี่มันเย็นนะ ศรัทธา เย็นสามเย็น เย็นหรือว่าเย็นนะ เย็นฝน เย็นหยาด เย็นใจ๋ เย็นฝนนี่มันมีหยังเป้งเนาะ ฝนตกมานี่ ตังเป๋นหญ้าเป๋นผักไม้ไส้เครือก็ปุงงอกเงยมา เพราะว่าได้ฮับน้ำฝนตี้เย็น เย็นอกเย็นใจ๋ ฝนแต่ก่อนนี่มันตกใส่มันเย็นแต๊ๆ ลอ เย็นฝน เวลาตกมาเนี่ย โธ่ เย็น เย็นก็เบ้หญ้าหามดินออกนี่ ถ้าว่าเย็นหยาด ญาติปี้น้องเครือญาติไส้เครือของเฮามีก๋านมีงานเนี่ย ก็กุมลุ่มลาก็มาพร้อมหน้าพร้อมต๋ากั๋น เย็นหยาดขึ้นสู่ลุงหากั๋น บ่ละบ่ขว้างกั๋น อู้กั๋นลงส่งกั๋นปอนะ บ่ผิดพ้องหมองใจ๋กั๋น แต่ถ้าเย็นใจ๋ก็เย็นใจ๋ ใจ๋เย็นๆ แม้นว่าอากาศมันจะฮ้อน แดดจะฮ้อนแผดเผาปานไหนก็ต๋าม แต่ว่าภายในจิตใจ๋เฮาเย็นเนาะ เย็นอกเย็นใจ๋นะ เอาละ ก่อนตี้จะได้อู้เอ่ยไปนัก ก่อนจะได้ตั๊กตายตังสถานีคลื่นบุญต่างๆ ตุ๊ลุงก็จะนำไหว้พระเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานต้านเต้าตังหลาย พร้อมแล้วกราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยัสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย อาตมาภาพหรือว่าตุ๊ลุงก็ได้สวดมนต์กล่อมไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ประพฤติวัตรปฏิบัติธรรม สืบศาสนากั๋นไปไจ้ๆ ขอหื้อมีความงอกงามไพบูลย์ มีสง่าราศี ในพระศาสนา เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาของศรัทธาญาติโยมเนาะ เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้ ปอออกแม่ออกศรัทธาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเน่อ อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ นะ ตุ๊ลุงก็ขอเป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเนี่ยเน่อ เป๋นกู้เป๋นกีมไป ศรัทธาญาติโยมตังหลาย ตลอดเถิงลูกหลานตานเต้า จะขับรถขับลาออกคุ้มออกโฮ้ ก็มีสติก่อนสตาร์ท ไปกาดไปหลี ระวัง ตึงรถเปิ้นรถเฮา ขอเดินตางแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเน่อ นะ เอาแล้ว ต๋อนนี้ไปลุงจะเอิ้นเอ่ยไปตางสถานีวิทยุคลื่นบุญต่างๆ เน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตังองค์ขลุงในเมืองก็ฟังกั๋นแต่เพลงมาแล้วก็แหเนาะ กั๋นตื่นเจ๊านา ฟังเพลงบ่าเก่าโบราณ เพลงดังแห่งความหลัง เพลงฮิตในอดีต สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงป้อใหญ่เฮาเน่อ ขอบคุณตุ๊ปี๋จำเริญ โชติธัมโม ต้านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี๋โจ้ ควบคุมช่างเทคนิคเฮา ปี้น้องฝาง แม่อาย ชัยปราการ ก็ฟังกั๋นหลวงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง ตำบลโข่งเปา FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปีวรมานิต ต้านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณไปโซนใต้สายใต้ก็ฟังกั๋นแต่เพลงมาเหมือนกั๋นเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านปลัดอุทัย ตึงสองอุทัย ช่างเทคนิคลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ต๋ำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร โดยเมตตาบารมีธรรมหลวงปู่ พระเดชพระคุณพระราชธรรมาลังการนะ ขอบคุณตังดอกเตอร์จิรศักดิ์ ปันลำ และก็ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธีตวยนะครับเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ วิทยาลัยสงฆ์นครลำปาง ศรีคำเรดิโอ อำเภอน่าน บน อำเภอนาน้อย จังหวัดน่าน นาเหลืองนอกเนาะ FM 92.50 เมกะเฮิรตซ์เน่อ และสักกำเดียวก็น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ อันนี้เป๋นคลื่นบุญต่างๆ นะ ตี้ลุงเอิ้นเอ่ยกล่าวแนะมานี่นะ ศรัทธาเนาะ เปิ้นก็หันความสำคัญนะ ในก๋านเผยแผ่ธรรมออกจากคลื่นวิทยุส่งเถิงตงเถิงจ้องเถิงบ้านคนเฒ่าคนแก่ เปิ้นนอนบ่หลับหรือว่าตื่นมาจับก็ฟังกั๋นไปนะ เปิ้นลิงก์สัญญาณไป ต้องขอขอบคุณอนุโมทนากับคลื่นบุญต่างๆ ตวยเน่อ ตี้เปิ้นก็ก้องสัญญาณนำรายก๋านนี้สู่ต้านผู้ฟังเถิงจ้องเถิงบ้านกั๋นนะ ก็มาปะกั๋นในวันนี้ก็ตรงกับวันพฤหัสบดีตี้ 31 สิงหาคม พุทธศักราช 2566 เป๋นวันสุดท้ายของเดือนสิงหาคมเน่อลุงเน่อ 31 วันนี้นะ วันพูกก็จะเป๋นวันตี้ 32 บ่ใจ้ สุมาเต๊อะ เป๋นวันตี้ 1 กันยายนนะ 1 กันยาก็เป๋นเดือนแห่งงานกิ๋นงานตานนะ เดือน 12 ก็จะออกมานะ เฮาก็จะได้ตานกั๋นวาระโอกาสเดือน 12 กั๋นนะ ศรัทธาญาติโยมตังหลาย กิ๋นสลากหักไม้ก้านี่ เปิ้นว่ามันข้องจองกั๋น ได้กิ๋นสลาก สลากภัตตาหารนะ หรือว่าจะเป๋นก๋านกิ๋นก๋านตานหยังต่างๆ เนาะ เปิ้นว่าเดือน 12 นี่เปิ้นป่อยเปรตป่อยผีกั๋นนี่นะ ก็เฮาก็แบบเบาโบราณเนาะ เป๋นก๋านตี้ว่า หื้อเฮานั้นได้กิ๋นได้ตานกั๋น ตึงมื้อตึงวันเฮามาโดยบุญนะ เฮามาโดยบุญ เพราะว่าเฮาทำบุญมาก่อนเก่าแล้ว ตี้มาเกิดมาเป๋นคนเป๋นมนุษย์นี่นะ แล้วก็เฮาก็แป๋งทุนไปตางหน้าแถมนะ จะไปตางหน้าเฮาก็แป๋งทุน ก็คือว่าจะไปกิ๋นบุญเก่า บ่าเดี่ยวนี้เฮากิ๋นบุญเก่า เฮาก็สร้างบุญใหม่ไปนะลุงเนาะ สร้างบุญเก่า กิ๋นบุญเก่า คือเสวยบุญเก่าตี้เฮาได้สั่งสมไว้ในอดีตชาติเนาะ ต๋ามในธรรมเปิ้นว่าอั้น แล้วก็เฮาก็ต้องสร้างบุญใหม่ไปโดยอุปมาอุปไมยเหมือนกับเฮาเยียะนานี่ เฮาเยียะปี๋นี้ เฮาได้กิ๋นปี๋หน้าบุญ เนาะ ก็เดี๋ยวนี้มันเถิง 3 เดือนหน่อยแล้วนะ มันเถิงปี๋อะ 3 เดือนก็ได้กิ๋นเผ็ดกิ๋นหน่อยอะ ก๋านเฮาบ่กึ๊ดปี๋นี้ โอ้ ก็ซื้อกิ๋นข้าวสารนะบ่า อันนี้ก็ง่ายอยู่ แต่ก๋านทำบุญเหมือนกั๋น ก๋านทำบุญนี่เฮาต้องทำนะ จะไปละเลยทำนักทำน้อยก็แล้วแต่จิตเจตนาศรัทธาของท่านนะ ช่วงตี้สอง ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรมนะ ศรัทธาญาติโยมนะ ธรรมมรดกธรรมปื้นเมือง เจ้ากรรมนายเวร แน่ จื้อนะ จื้อธรรมนะ ตั้งไว้ละ บึดก่อน แล้วเดี๋ยวนี้ก็จะเอาอันนี้มาว่าก่อนนะ ศรัทธา เป๋นหยัง เป๋นกำธรรมบรรยายนะ ศรัทธาญาติโยมตังหลาย แต่ลองว่าผ่อเน่อ บ่ยาวนะ ก็เดี๋ยวก็ได้เซาะนิทงนิทานมาเล่าสู่จู้กั๋นฟัง แล้วก็จะอ่านรายจื้อตี้เปิ้นฮอมอินเทอร์เน็ต พ่องก้าน้ำก้าไฟ กั๋นเตศน์กั๋นธรรม ตุ๊ลุงตวยกั๋นเนาะ ตั้งแต่ลำปางมาแล้วเนาะ วัดบรรพตสถิตเนี่ย ยังบ่ได้อ่านจื้อเนาะ ก็เดี๋ยวปี้น้องลำปางถ้าฟังนะ เดี๋ยวถ้าฟังนะ บาลีเปิ้นบอกไว้ว่า อัปปะกัญจิทัง ชีวิตะมาหุ ธีราติ นี่ อันนี้เป๋นบาลีเปิ้นเน่อ ตุ๊ลุงก็บ่ใจ้ตั้งนะโม แต่ว่าเป๋นธรรมบรรยายเน่อ ในเตศน์ในงานขาวดำงานศพเอ้ยกะ เอามาเล่าสู่จู้กั๋นฟังเน่อลุงเน่อ อ้าว ณ โอกาสบัดนี้อาตมาภาพก็จักน้อมนำธรรมะกำสอนขององค์บวรสัมมาสัมพุทธเจ้า อันหมู่เฮาพวกเฮาจาวพุทธตังหลายนี่ได้เคารพนับถือปู๋จากั๋นเหนือไหว้เหนือโหเหนือเกล้า มาแสดงบรรยายเน่อ ศรัทธาญาติโยมตังหลาย หื้อกับบรรดาป้อออกแม่ออกศรัทธา เป๋นภาษาปื้นเมือง แน่ ภาษาเมืองแต่ตุ๊ลุงอู่ยองนะ หื้อต้านตังหลายได้ฟังเข้าใจ๋กั๋นง่ายๆ ว่านะ ก็เปื้อจะได้วิวัฒนาการไปต๋ามยุคต๋ามสมัยเนาะ ศรัทธา บางเตื้อบางทีเนี่ย บางชุมชนนี่ก็บ่ใค่เข้าใจ๋กั๋น ปอว่าตุ๊เจ้าขึ้นต้นว่า ณ โอกาสบัดนี้ อาตมาภาพจักได้แสดงพระธรรมเตสนา บางคนแสดงความว่า เออ บ่ใจ้เนี่ย อันนี้มันบ่ใค่ฟังนะ อันนี้มันบ่ใจ้เตสน์ธรรมเนี่ยนะ ถ้าจะเตสน์ธรรมแต๊ๆ นี่ มันบ่ใจ้อย่างอี้ เนาะ เปิ้นว่านะ ยังบ่เข้าใจ๋กั๋นเตื้อ มันมีสองอย่าง ทั้งระบบ FM และก็ AM ทั้งแห้งชามและน้ำชาม บางพ่องเปิ้นก็มรดกธรรมแม่เตสน์ นะโมตัสสะ ธุ อี้นะ แล้วขึ้นต้นด้วย เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา อันนี้เตสน์มรดกธรรม คุณธรรมก่อนเด้อ โด เปิ้นฟังกะเอี้ยนะ เปิ้นฟังเป๋นธรรมอื่น ธรรมเยินเสียงกะอี้นะ เอ ตุ๊ ตุ๊ ก็ตุ๊เจ้านี่ยังเตสน์ธรรมเด้อ เดี๋ยวอู้หั้นน่ะ โอ้ ก็เปิ้นเตสน์บรรยายอะ ก็ลุงก็ยังฟังทีๆ เออ เปิ้นเตสน์บรรยายอะ อี้น่ะเนาะ ความจริงก็เป๋นธรรมดี มีสาระกำสอนอยู่นะ ก๋านธรรมปื้นเมืองนะ ก็ฟังก็ม่วนอย่างธรรมาลัย โผดโลก๋า มหาวิบากไอ้นะ อันเกจิอาจ๋ารย์สมัยแต่ก่อนเนี่ย เปิ้นได้เล็บเลงเขียนไว้นะลุงเนาะ บ่ใจ้จะมาลบหลู่ธรรมบ่าเก่าเลย เสียเลยอี้นะ ก็ยังใจ๊เตสน์กั๋นอยู่ทั่วไปนะ แต่ว่าลูกหลานคนยุคใหม่ฟังแล้วก็บ่ค่อยเข้าใจ๋อี้หว่า มีแต่ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง บ่กี่คนน่ะ ปอจะฟังฮู้เรื่องอยู่ แต่ก็ได้ผละอานิสงส์บุญเหมือนกั๋นเน่อ ศรัทธา หวังว่าศรัทธาสาธุชนก็คงจะเข้าใจ๋ต๋ามนี้เน่อ อันนี้อารัมภบทนะ อ่ะ ข้อสำคัญอยู่ตี้ในความตั้งใจ๋ ตั้งอกตั้งใจ๋สดับรับฟัง สุสสูสัง ละภะเต ปัญญัง บ่หวั่นไหวในอารมณ์อื่น โดยว่าวันนี้นะ ป้อแม่ปี้น้องศรัทธานาบุญเฮาได้มาโฮมกิ๋นโฮมตานอุทิศบุญกุศลไปสู่ผู้ตี้ล่วงลับไปสู่ปรโลกไปหน้าเนาะ ผู้เป๋นอันว่าเป๋นประธานก็ดี ก็คือ ก็มีก๋านทำบุญโดยความเคารพนับถือ มาโฮมเป๋นเกียรติในงานแก่ผู้ล่วงลับดับสังขารไป บ่มีวันกลับ ความจริงนี่มาเป๋นเกียรติแก่เจ้าภาพ และก็ญาติผู้ยังมีจีวิตอยู่เน่อ อันคนตี้เปิ้นต๋ายไปแล้วก็เหลือแต่สรีระซากศพของเปิ้นนะ นอนสงบอยู่ในหีบศพนะ บ่มีพฤติกรรมแสดงความดีใจ๋ใดๆ เป๋นสัจธรรมตี้หันเฉพาะหน้านะ บรรดาสาธุชนทุกคนทุกท่าน ฉะนั้น จงน้อมพระไตรลักษณ์มาเป๋นกรรมฐานอยู่เสมอ เพราะว่าทุกคนจะหนีป๊นกฎสัจธรรมอันนี้ไปบ่ได้เลยนะ เป๋นความสลดสังเวช ว่าสังขารธรรมของคนเฮานี่มันบ่เตี้ยงแต๊แน่นอน มีเกิดขึ้นตั้งอยู่แล้วก็ดับไป จะหลงเหลือไว้แต่คุณงามความดีนะ คุณงามความดีอันนี้ก็จะติดต๋ามเฮาไปจ๋นเถิงภพหน้าโลกหน้ากั๋น มีเข้าของเงินทองสมบัติพัสถานก็เอาไปตวยบ่ได้นะ มีเงินมีทอง ส่งตึกโรงพยาบาล มีลูกมีหลานก็ส่งตึกป่าจ๊า นอกจากนั้นฝั่งกำหน้าก็บุญกุศลของเฮาเน่อ ตี้เฮาจะทำไว้นะ จะไปสู่ตางใดก็ดี ก็แล้วแต่บุญวาสนาบุญกรรมนำ บุญธรรมกรรมแต่งเฮา ฉะนั้นปุถุชนคนอย่างเฮานี่ ปอฮู้ ปออู้เถิงเรื่องความต๋ายนะ ศรัทธา ครั้งใดก็จิตใจ๋มันฝ่อห่อเหี่ยว ว่าหมดเรี่ยวหมดแรง เป๋นตุ๊กข์กังวลหมดอาลัย บ่อยากกึ๊ดประกอบกิจก๋านใด ป่อยจีวิตไปเป๋นวันๆ รอวันต๋าย เนี่ย เพราะเหตุใดจึงกึ๊ดไปอย่างนั้น ก็เพราะเหตุว่าเฮาเป๋นปุถุชนคนเฮานี่นะ บ่ฮู้บ่เข้าใจ๋กฎของสัจธรรม กฎสังขารธรรม ตี้พระพุทธเจ้าเปิ้นได้ตรัสว่า สัพเพ สังขารา อนิจจา สังขารตังหลายบ่เตี้ยงแต๊แน่นอนนะ มันนั้นบ่ยั่งยืนคงตี้อะนะ เพราะว่ามองโลกในตางเพลิดเพลิน รื่นเริง รื่นรมย์ สนุกสนานสำราญใจ๋ บ่ได้หวนกึ๊ดพิจารณาว่า เออ คนเฮาเกิดมา กาลเวลามีจีวิตอยู่ในโลกนี้น้อยนักเน่อ อาจ๋ารย์วรรณชัยเปิ้นว่า เฮ้อ จีวิตเป๋นของน้อยนะ จีวิตเป๋นของน้อย ถูกชราความเฒ่าความแก่ลุกลามอยู่ตึงวันตึงวันนะ ในกาลเวลาผ่านไปก็ยังกลืนกิ๋นจีวิตอายุของเฮา หื้อสิ้นไป แก่ไป เฒ่าไปตึงวันตึงวัน ทุกเวลานาทีแต๊กะเนาะ ดังบาลีของพระพุทธเจ้าเปิ้นได้ตรัสรับรองไว้ว่า กาโล คัสสติ ภูตานิ สัพเพ สัปปะเนจะ สหัสสตนา เปิ้นแปลว่า กาลเวลาล่วงไปย่อมกลืนกิ๋น มันกิ๋นหยังเนี่ย โอ้ ก็กลืนกิ๋นสรรพสัตว์อะ แล้วก็ตั๋วของมันเอง เนาะ หื้อเฒ่าไปแก่ไปเอี้ยกะนะ ก๋านตี้จะมีอายุหมั้นยืนยาวนะ เปิ้นว่าในโลกยืนยาวนั้น มันอยู่ตี้ไหน อยู่ตี้บุญกุศลของใผของมันเหมือนกั๋นเน่อ ตี้ได้สั่งสมไว้ในอดีตจาติปางก่อนเหมือนกั๋นนะ ในอดีตจาติปางก่อนนี่ เฮาผ่อแล้วคนเฮามันเกิดมาเหมือนกั๋น บางคนเกิดมางามหล่อเอี้ยนะ สวยงาม บางคนก็ขี้ริ้วขี้เหร่ ดูแล้วพังร้าย บางคนก็เกิดมามีผญาปัญญา บางคนก็แจ้งมามืดไปนี่นะ บางคนก็พิกลพิการเนาะ ทุพพลภาพต๋ามแต่กรรมใผกรรมมันเน่อนะ ในจาติปางก่อน พระพุทธเจ้าเปิ้นตรัสไว้เพียงย่อๆ สี่ข้อตวยกั๋นเน่อนะ เปิ้นตรัสไว้สี่ข้อ คือหยังพ่อง นึ่ง บุญ หมั่นทำบุญหื้อตาน ทำบุญจ้วยเหลือคนตุ๊กข์ไร้เข็ญใจ๋ คนตุ๊กข์คนยากคนลำบาก เปิ้น ลูกหลานกำพร้าก้าอี้นะ เฮาทำแล้วก็อิ่มเอิบใจ๋สุขใจ๋นะ บริจาคปัจจัยสร้างสะพานข้ามน้ำก้า สร้างโรงพยาบาลก้านี่ สร้างอัน ศาลาเก้าห้อง สร้างเมรุ สร้างตี้เปิ้นไห้เปิ้นหุยอะนะ ตานตี้ของเปิ้นไห้เปิ้นหุยเนี่ย แล้วก็ตานหื้อ คนตุ๊กขตะยากจ๋นไร้เข็ญใจ๋ อันนี้มันจะปีติเอิบอิ่ม แล้วก็สุขใจ๋เน่อ ข้อตี้สอง กุศล เจ้าบุญ อันนี้กุศลนะ ก็หมายเถิงฮู้ดี ฮู้ชั่ว ฮู้บาป ฮู้บุญ ฮู้คุณ เว้นบาป เว้นบาปกรรมทั้งปวง นี่นะ ข้อตี้สามเหรอ ข้อตี้สามก็เปิ้นว่าอาหาร แน่ เปิ้นว่าอาหารนะ อาหารก็คือของกิ๋นเข้าต๊องเฮานี่แหละ โอ้ ลุกมาเจ๊า หรือว่า เอ๊ะ บ่เถิงพูกยามค่ำคืนนะ มากึ๊ดละ เอ๊ะ พูกนี้จะเอาหยังมากิ๋นจ๊า ไม่หัน เฮาจะส่า เอ้ยนะ จะส่าหยัง ก็อันแตงไม่หันนะ ส่าแตง โอ้ เฮาจะเจาะบาเดอร์ เจาะผักกาด มันกึ๊ดแล้วนะ กึ๊ดว่าจะกิ๋นหยัง เอ้ยนะ พูกอะ วันพูกนี่จะแก๋งสิบสองเดือนฮะ เอ้ยนะ แก๋งหยังสิบสองเดือน ก็แก๋งปี๋ เอ้ยนะ พูกได้ยำเต้า จะตำเต้า พูกได้เจาะผักปังนะ กึ๊ดไปสะปะโล อาหาร ฮู้จักกิ๋นอาหารตี้มีประโยชน์จะนะ มีประโยชน์ต่อร่างกาย คือกิ๋นปอกปอดี บ่หนักบ่น้อยเกิน บ่หนักน้อยเกินไป เว้นสิ่งของมึนเมานะ เปิ้นว่าโภชเนมัตตัญญุตา กิ๋นพอประมาณ จะบ่หนักจะบ่น้อยล้ำไป เอากะลำลำลำอยู่หั้นนะ มันก็กิ๋นบ่ฮู้ลุกอะนะ ลุกบ่ขึ้น เอาน้ำมื้อห้าแล้วบ่า ก็ยิ้มลุกอะ ลุกบ่ได้ ข้อตี้สี่นะลูกเน่อ อากาศ เจ้าอาหาร บ่าเดี่ยวอากาศทำแล้ว อากาศนั้นเป๋นจาใด โอ้ ก็อากาศก็อยู่ตี้นอนตี้ดี ตี้มีอากาศถ่ายเทได้เน่อ บ่จะว่าอยู่ตี้อึบอากาศถ่ายเทบ่ได้ บ่สะดวก อากาศบ่ปลอดโปร่ง บ่บริสุทธิ์อะ นะ นำมาซึ่งสุขภาพแข็งแรง อนามัยสมบูรณ์นะ นอนตี้ปลอดโปร่งเน่อ ศรัทธาเน่อ บ่ใจ้ว่าอยู่ตี้ตึ๊บตี้หยังเนี่ย ปวดยุงหนักเน่อ ก็อยู่ตี้มืดนะ ยุงลายเน่อ ศรัทธา บ่าเดี่ยวนี้เปิ้นเป๋นไข้เลือดออกกั๋นเน่อ ลูกเน่อ เปิ้นยุงขบนะ บางพ่องนี่ โอ้ มีป้อหนานคนนึ่ง อี่ป้อนี่ตบ ตึงฆ่าบ่ได้ เป๋นเป็ดเป๋นไก่นี่ตึงฆ่าบ่ได้แล้วเด้อลุง อาละว่าถ้ายุงนี่นะ มันมาจับเนี่ย เอาดึงใส่ปั๊บนะ ปวดเอาเข้าเลิกๆ กั๋วมันเข้าเลิก ปวดตบมัน ปวดเอาแหลวค่ะ ก็หมายความว่าเฮาก็ทำบาปไปหน่อยนึ่งแล้ว อี้นะเนาะ เอาข้อตี้ห้าไปเลยนะ ข้อตี้ห้า จิต แน่ อาหาร อากาศ แล้วก็จิตสุดท้าย ก็ได้แก่ความนึกคิด อารมณ์ จิตปรารถนา จิตปราศจากความโลภ ความโกรธ ความหลง ตัณหาสามเหง้านี่นะ ศรัทธา นะ หื้องดความอิจฉาริษยา ความผูกพยาบาทปองร้ายจองเวรจองกรรมนะ หื้อมีเมตตากรุณา บ่เบียดเบียนคนและก็สัตว์ หื้อได้ฮับความตุ๊กข์เน่อ หื้อได้ฮับความตุ๊กข์นะ เฮาไปเบียดเบียนเปิ้น เปิ้นก็มีความเจ็บ มีความตุ๊กข์นี่นะ แล้วก็เฮาก็จุ่งสง จุ่งนั้น มันจะเป๋นก๋านส่งผลอานิสงส์หื้อเฮามีอายุยืนโดยก๋านหอมคำเขมนะ สำหรับมนุษย์นี่เปิ้นก๋ำหนดว่าหื้อมีอายุประมาณ 80 ปี๋อะดู บางพ่องเปิ้นก็ว่า 75 ปี๋เนาะ อายุขัยของคนนะ ของมนุษย์นะไอ้นะ แต่บ่าเดี่ยวนี้เฮาผ่อนี่ซ้ำเตื้อก็ 60 ป๋าย 50 ป๋าย 70 ป๋าย 80 90 นี่ก็ใค่มีหน่อยไปเนาะ นะ อายุ โอ้ อี่แม่อายุเป๋น 100 ปี๋นะ โอ้ ก็ใค่หน่อยไปเนาะ เพราะว่าเปิ้นก๋ำหนดว่า 75 นอกจากนั้นไปเถิง 80 90 ปี๋นี่ก็เป๋นว่าอยู่โดยบุญน่ะนะ พระพุทธเจ้าเปิ้นมีพระชนมายุ 80 ปี๋นะ ก็เข้าสู่นิพพานก็คือต๋ายนะ เปิ้นก๋ำหนดอายุของคนเฮา 80 ปี๋ ปัจจุบันนี่ก็มีน้อย สุนัขะเหรอ หลวง หมานี่นะ อายุมันมีประมาณสัก 15 ปี๋เนี่ยดู อายุหมานี่นะ 15 ปี๋ แล้วก็จ๊างนี่อายุ 100 ปี๋กั๋นดู สัตว์ใหญ่ดู จ๊างนี่อายุ 100 ปี๋กั๋นนะ เฮาจะฝืนของกฎธรรมชาตินี่บ่ได้นะ ป้อแม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ธรรมมหาวิบากเปิ้นว่าไว้จาใด บางคนนั้นเกิดมาก็ต๋ายตั้งแต่อยู่ในต๊อง บ่ได้ออกมาหันโลกอันสดใสสักกำ เปิ้นทำแท้งเฮอี้นะ บางคนก็เกิดมาเอาเจื้อเอาจาด เกิดมาเอาเจื้อเอาจาด โอ้ ป๊นตี๋นศีลแม่ปุ๊บก็ต๋ายไปเฮอี้นะ บางคนเกิดมาก็อุ้มลูกมาเน่อ ปุ๋มใสไตเหลืองเนี่ย เอาไปส่งโฮงยุกโฮงยาเนี่ย 3 วันดี 4 วันเมยก็มีนะ บางคนก็ได้ 2 ปี๋ 3 ปี๋ ป้อยต๋ายไป จะสั้นหรือว่าจะยาวก็เป๋นเรื่องของบุญเหมือนกั๋นนะ บุญนำกรรมแต่งตี้สร้างขึ้นมาไว้ จะมีอายุชั่วนาตาปี ชั่วฟ้าดินสลาย มันเป๋นไปบ่ได้นะ เป๋นอมตะนิรันดร์กาล ความจริงนี่คนเฮานี่จะอายุน้อยหรือนักนั้น หนุ่มหรือแก่นั้นก็ต้องทนทุกข์ทรมานสังขารอยู่ประจ๋ำนะ พยาธิบ่มาเบียดเบียนกานะ จำเตอก็มันมาเบียดเบียน เจ็บหั้นเจ็บนี่ เป๋นพยาธิอัมพาตก็มีเหมือนกั๋น ว่ามีเหมือนกั๋นหมดอะ ศรัทธาเนาะ นะ เฒ่าแก่มาแล้วนี่มันตึงฮู้มีฮู้มอว่าโด โรคาพยาธิมาเบียดเบียนอยู่ทุกผู้ทุกท่านนะ เปิ้นว่าความเข้าใจ๋ในสภาวะธรรมธรรมดานี่ ต๋ามความเป๋นจริงแล้วนี่ เป๋นสิ่งสำคัญนะ เป๋นสิ่งสำคัญตี้สุดในจีวิตของทุกคนนะ ดังได้ยกตั๋วอย่างนิทาน อันเป๋นคติธรรมข้อคิดนะ ป้อแม่ปี้น้องศรัทธาตังหลาย ต้านผู้ฟังได้ฟังนะ อันนี้มันมีตังป๋ายเฮ้ย ยังมีต้านเศรษฐีคนนึ่งว่า หมั่นปู๋จากราบไหว้เตปะไท้ ทุกวันทุกวันนะ ตั้งความปรารถนาว่า โอ้ ข้าแด่เตวดาเป๋นเจ้า เทพไท้เทวา ข้าขออายุยืนเถิง 1000 ปี๋เต๊อะ อันนี้อันเก่าเหมือนกั๋นเนาะ เศรษฐีปรารถนาใค่อายุ 1000 ปี๋ว่า โปโต เตปะไท้เตื๋อนว่า แน่ ต้านเศรษฐี จะไปฝืนกฎธรรมชาติเนาะ มันบ่มีแหละ มันเป๋นไปบ่ได้ คนเฮาก็ตึกเกิน 100 ปี๋เนาะ นะ แม้จะอายุยืนยาว ก็จะบ่มีความสุขนะ มันเฒ่าล้ำไปอะ 1000 ปี๋อะ มันมีตี้ไหนแหละ ไดโนเสาร์นะกา แต่เศรษฐีก็บ่เจื้อฟังว่า อ้อนวอนติ๊กๆ อะ บ่ลดละนะ ขอเต๊อะเตปะไท้ ขอหื้อข้าพเจ้านี่อายุเถิง 1000 ปี๋เต๊อะนะ ก็ขอเข้าตื้อติ๊กๆ ในต้านเศรษฐีนี่ก็ เทพเจ้าก็อดบ่ได้ ก็จึงบัญชาหื้อกับต้านเศรษฐีอายุ 1000 ปี๋ ดู โอ้ เศรษฐีก็ดีอกดีใจ๋เนี่ย มีอายุเถิง 1000 ปี๋ 1000 ปี๋ก็ดู มันได้กี่แผ่นดินนำเลยเนาะ พอได้อายุ 60 ปี๋ ภรรยาคนแรกก็ต๋ายไป แต่งงานได้ใหม่วะ อายุ 90 ปี๋ ภรรยาคนตี้สองก็ต๋ายไป ดู ตึงลูกตึงหลาน ติมบ้านติมจองเนี่ย ลูกเก๊าอายุ 90 ปี๋ก็ต๋ายไปก่อนป้อ ขนาดลูกเก๊านะ อายุ 90 ปี๋ก็ต๋ายไปก่อนป้อว่ะ เอาอยู่ไหวแล้ว เขี้ยวเฮาก็บ่ยังอยู่ เอาละป้อเอ้ย ลูกเก๊าอายุ 90 ปี๋ไป ต๋ายไปก่อน ป้อยังเป๋นยังแข็งแรงหน้าแดงแสงเหยอยู่ว่ะ ตึงลูกแล้วก็ตึงเปิ้นบ้านตังหลายก็ต๋ายจ๊อยกั๋นไปติ๊กๆ ปออันอายุเศรษฐีได้ 120 ปี๋ ภรรยาคนตี้สาม คนตี้สี่ คนตี้ห้าก็ต๋ายไปหมด เอาแล้ว เศรษฐีเปล่าเปลี่ยวเดียวดายแล้วกำนี้ จ๋นบ่มีตี้จะไปแอ่วแล้วนี่ เปิ้นฝูงตังหลายก็ลุ่มหายต๋ายจากกั๋นไป อยู่คนเดียวเปลี่ยวเอกาแล้วกำเนี่ย เศรษฐีนะ จะเยียะจะใด เศรษฐีก็จึงเริ่มเบื่อหน่ายชีวิตนะ โอ้ย ก็คนเปิ้นเก่าเปิ้นแก่สมัยใดสมัยนึ่งก็ต๋ายกั๋นไปหมด แล้วเฮาจะไปอู้ใผแหมเดี๋ยวเนี่ย ก็จึงไปขออ้อนวอนกับเตปะไท้ บันดาลขอหื้อต้านเศรษฐีเนี่ย ต๋ายวันนี้เต๊อะบ่า ข้าขอต๋ายวันนี้เต๊อะ ต้านแก่เตวดาเตปะไท้ เตปะไท้ก็ เพราะว่าเตปะไท้ก็ลงโทษทรมาน วางเฉย เนี่ย เปิ้นวางเฉยแล้วนะ อุเบกขาแล้ว เศรษฐีก็พยายามเนาะ พยายามฆ่าตั๋วเก่า เอาผ้าอะไร มีซุยมาแตงขี้ปุ๋มก็บ่เข้าอะ ขามนักเก้ดูนี่ แตงตั๋วเก่าก็บ่เข้าอะ กระโดดน้ำ หื้อวับน้ำต๋าย หายใจ๋ในน้ำก็ได้ มันเถิงคราวมันยะ ก็ปันปี๋ก็ดี เปิ้นว่าแล้ว ฟังนี่เศรษฐีก็ลึกเลยนี่นะ หายใจ๋ในน้ำก็ได้ มันไปมีเมืองอยู่ตี้ไหนเนาะ ก็มันเถิงคราวมันอันนี้ ผลตี้สุดนี่ จะใดก็บ่ต๋าย โดดน้ำก็บ่ต๋าย มัดคอก็หายใจ๋ออกตางงอนมัน มันเถิงคราวมันเนาะ เย้ย ก็ตึงบ่ต๋าย เศรษฐีก็หน่ายตั๋วเก่าเนาะ หน่ายตั๋วเก่า กันว่า เดี๋ยวฮื้อก็เตปะไท้เปิ้นลงโทษโด เปิ้นเจอ เปิ้นบ่ฟังเนี่ย มันบ่เจอนี่ ผลตี้สุดนี่ เอาหีบศพมาเนาะ แล้วก็ลุงนอนอยู่ในหีบหั้น บ่ยอมกิ๋นข้าวกิ๋นน้ำ นอนจุ๋มอยู่หั้นน่ะนะ จ๋นครบปันปี๋ เศรษฐีก็เดสมะเรต๋ายไป นี่ เนี่ย ศรัทธาเปิ้นยกตั๋วอย่างนะ ป้อออกแม่ออก ศรัทธาสาธุชนต้านผู้ฟังตังหลาย ความต๋ายนี่เป๋นสัจธรรมประจ๋ำโลกนะ เกิดเต้าใดก็ต๋ายเต้าอั้นนะ ศรัทธานะ ทุกชีวิตทุกดวงวิญญาณนะ สถานตี้สุดท้ายก็คือสุสานป่าจ๊า ตี้หั้นตึงแน่นอนน่ะ เฮาได้นอนแน่เนาะ เมื่อเฮาเข้าใจ๋ความจริงแล้ว ก็จะไปตุ๊กข์จ๋นเกินไปเนาะ จะไปตุ๊กข์จ๋นเกินไป ในตี้สุดแห่ง โอ้ จะจบแล้วเนาะ ในตี้สุดแห่งพระธรรมเตสนา ก็ขอบุญกุศลตี้ป้อออกแม่ออก ศรัทธาสาธุชนได้โฮมกิ๋นโฮมตาน ในวันได้ฟังเตสน์ฟังธรรมกั๋นในวันนี้ จงมีความสุข มีความเจริญ สุขก๋ายสบายใจ๋นะ มีอายุหมั้นยืนยาวเหมือนกั๋นจุผู้จุคนเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นตานกั๋นไปใจ๋ๆ เน่อ ทุกคนทุกท่าน ตุ๊ลุงได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จื้อธรรมว่าเศรษฐีหลงโลก อายุปันปี๋อะ เปิ้นว่าบ่ฟังอะ จะเอาปันปี๋ติบเดียว อ่ะ ก็จบลงไปนะ ศรัทธาญาติโยมตังหลายนะ ก็มีเจ้าภาพอยู่เน่อ บ่จะประกาศนะ เจ้าภาพ เจ้าภาพสุดวสาก็ป้อเล็งณรงค์ กิตติวงศ์นี่ สันตุ่นมือ เปิ้นก็ปู๋จาธรรมสุดวสาเน่อ ตุ๊ลุงเน่อ แต่ต้านไปหาป้อลุงใก้ แม่จันเป็ง กิตติวงศ์เขา แม่คำมูล กิตติวงศ์เขา แม่บัวเจย กองตองกาย ต้านไปหาแม่ประกายคำ กิตติวงศ์ นางสาวศิริรัตน์ ทองคำ เจ้ากรรมนายเวรต่างๆ ด้วยเนาะ ปี้น้องเมืองฝาง ป้อนันพัฒน์เขาฟังอยู่ก้า ป้อบุญศรี ญาณะเขาก็ดี ป้อน้อยบุญปั๋น มโนคร โอ้ มันเต่า มันเต่าอะ บ่ตื่นเปิ้นลำเนี่ย หวานเด้หอ บ่ตื่นเปิ้นบ่ส่งมาน่ะ ป้อน้อยบุญปั๋นน่ะ ส่งมากู้ปี๋อะ แล้วก็เอิ้นไปตังแม่ผัน สุภาวัย ด้วย 60 ผู้ใหญ่นะ ญาติผู้ใหญ่ตุ๊ลุงตันหนึ่ง จาติกาวงศาปี้น้องเนาะ อยู่เมืองเป้าเมืองฝาง เจียงแสนเจียงฮายก็ดีฟังกั๋นไปเน่อ ต๋อนนี้ไปศรัทธามีธรรมเดิมผูกนึ่ง เจ้ากรรมนายเวรนะ ตั้งไปแล้ว เฮาจะฟังเตสน์ฟังธรรมเจ้ากรรมนายเวร แล้วจะมาอ่านรายจื้อกั๋นนะ ศรัทธานะ มีรายจื้อข้างมาตะเมื่อไปปู้นน่ะ วัดบรรพตสถิตปู้นน่ะ ปี้น้องลำปางก็ดี ปี้น้องตังหลายตี้หลายตางอยู่เหมือนกั๋นนะ บุญจะอ่านหื้อฟังเนาะ ศรัทธา เอาฟังธรรมก่อน ฟังธรรมก่อน ต่อไปขอเจิญป้อครูโอนมาอาราธนาธรรมเสียงหลวงบ่กำเหรอ ป้อครูโอน พรหมมาเลยตูนอกแอ่น ารทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถก็ขออาราธนาธรรมนะ ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ขอบคุณป้ออุ่น ป้อครูอุ่นหลายๆ เน่อ อ่ะ ฟังเตสน์เจ้ากรรมนายเวรกั๋นต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตติ โลโก กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ จุ่งได้จ๋ำติดต่อ อย่าหื้อได้ขาดข้อบทใด เฮาจักไขกล่าวจี๊หื้อฮู้ตี้กิริยา เถิงคนเกิดมาในโลกมีสุขตุ๊กข์โศกสูนกั๋น ย่อมแปรผันความเงี่ยงบ่มั่นเตี้ยงไปมา พ่องก็มาตุ๊กข์เคืองก๋าจ่องหอย พ่องก็มาสุขจื้นจ้อยคืนวัน ดังพระทรงธรรมต๋นยศโยเตสนาโผดสัตตา ว่ามนุสสาโลกใต้เกิดมาใจ๊เวรกรรมอันเป๋นอันต๋นได้กระทำสร้างไว้ตั้งแต่ไท้เดิมที กันว่ากรรมมาสร้างกรรมดีจาดแล้ว บุญบ่กล้าขาดแคล้วหายหน จักปาต๋นได้หื้อป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี กันสร้างกรรมบ่ดีกล้าหยาบกั๋นนา ก็คือได้สร้างบาปนานากรรม ก็จักปาจ่อง จักจ่องเข้าสู่ห้องอบาย ได้ตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันแลนา เหตุนั้นควรปากั๋นสร้างก่อ ก่อสร้างแต่ต้าตางตางดี ละเว้นหนีจากตางบาปอันกล้าหยาบฮึกหนา อันว่ากรรมบ่ดีนี้นากล่าวจี กันว่าได้สร้างจาตินี้มากน้อย บาปจักติดจ่องหอยตวยไปเถิงจาติในจาติหน้า หื้อได้ถอยจ๊าเคืองกา อุปมาเปรียบไว้ ดังเกวียนล้อนั้นไส้หมุนไปบ่เมินนานเต้าใด แต่เฮาก็มารอดตี้เก่าเดิมตี้ กรรมบ่ดีเฮาได้สร้างไว้บ่เมิน ก็รอดไขว้เฮาลา จักเคืองกาไม่เอาตุ๊กข์ค่ำเจ๊ามาปานนา หรือสุขบานจื้นจอยบ่ต่ำก้อยเคืองขี ย้อนว่ากรรมเฮามีจาติก่อนมาไล่ต้อนตวยตานนา หื้อได้หันจาตินี้บ่อาจหลีกลี้หนีไก๋ อุปมาไม้แถมนึ่งเฮา ดังพงเผ่าปี้น้อง อันเกิดร่วมต้องกั๋นมา พ่องก็มีก๋ายาบ่เหมือนหมู่ พ่องก็มีความมาเป๋นอยู่ตุ๊กข์ยาก พ่องก็มาสุขมากเหลือหลาย พ่องก็มีรูปก๋ายงามสะอาดพรรณพิราชเหลือคน พ่องก็มีก๋ายาต๋นพังร้าย ย้อนกรรมต๋าตอบสายปามา พ่องก็มีก๋ายาบ่ถ้วนติดมาตี๋นมือ ด้วนขาขอ พ่องก็มีเป๋นลมอือต่อบ่ขาด เป๋นคุดระนาดโมตูด พ่องก็มาเป๋นหุดหูดปุนกัวต๋ามเนื้อตั๋วกาปองใก้ มนุสสาโลกใต้ มีบ่หลายเหลือหลาย พ่องก็มีใจ๋พาย เปื้อแผ่กระตำแต่ตางดี ละเว้นหนีตางบาป อันว่าต๋นเขาหาบตางบุญ หื้อตานหนุนข้าวน้ำ วัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้ฮักษาแขวดกับตั๋ว พ่องก็มาเมามัวหยาบจ๊ากระตำบาปก้านานา ดวงอาตังวัดวา บ่ฮู้บ่เกยเข้าสู่อาวาส บ่เกยใส่บาตรยอตาน ศีลเจียงคานห้าแปด บ่ได้กดแขวดฮักษา เต้าปาลากล้าหยาบกิ๋นแต่ลาบตึงวันก็ตึงวันนะ กั๋นว่าตั๋วมันกล้าพรากต๋ายลาจากเมืองคน ย่อมเอาต๋นไปเกิดนรกเดือดอบายแลนา ปันดั่งญิงจายลางพ่องนา ฮู้กึ๊ดนาส่องตางดี หื้อตานมีบ่ขาดนา ใส่ข้าวบาตรเตตาน ภิกขาหารข้าวน้ำ วัตถุพร่ำนานา ตานแก่ภิกขุสังฆาเป๋นเจ้า สามเณรเล่าตังหลาย ยาจกยายกั๋นอยากตุ๊กข์ลำบากอนาถา ยามวัดวาสร้างก่อ อันเป๋นประโยชน์ต่อสาธารณะ ก็มีใจ๋บานบริจาค น้อยหรือมากต๋ามก๋ำลังศรัทธา ต๋ามหามาได้ บ่เดือดไม่ละตนตั๋วต๋น บุญว่าบุญกุศลผาเสริฐ ปาหื้อเกิดสวัสดี ยามต๋ายนี้ม้วยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ และนามนุสสา อันว่าคนนานามวลหมู่อันค้างอยู่สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา มีกรรมประมาทตกแต่งต๋ามเก๊าแห่งใผมัน พ่องหันหน้ากั๋นเมื่อเจ๊า กรรมตั๋วเก่าสร้างไว้เลยมาไล่ลาวี ก็ต๋ายเป๋นผีหมู่หมู่ พ่องก็หันหน้าอยู่ยามแลง กรรมตั๋วแข็งมารอดก็มาต๋ายม้วยมอดวำวาย คนญิงจายลางพ่องขี่รถขึ้นล่องขึ้นล่องไปมา บ่พิจารณาถี่สาร บ่กึ๊ดยาวว่าสั้นยาวไก๋ ว่าต๋นขี่ไวล้ำยิ่งกั๋นว่า ยิ่งล้ำกั๋นว่า ขวาบ่ความวำวาย ก็จนกั๋นต๋ายหมู่หมู่ พ่องก็มาจ๋าอวดอู้ว่าตั๋วดี ดื่มไอ้อือสุราเมน้ำเหล้าลง เมาแล้วเต้าบ่ เมาแล้วเหล้าลืมตั๋ว จ๋าว่าข้านี้บ่กั๋วอะหยังสักอย่าง มาอวดจ๋าอ้างนานา ปายหลุดมาได้ไม่หมาด มีพยาธิตับแข็ง กรรมตั๋วแรงมารอดต๋ายม้วยมอดวำวาย คนญิงจายโลกไต ใผเว้นบ่ได้ยังกรรม กั๋นนาอันใดต๋นกระทำแต่ก่อน กั๋นว่ากรรมตั๋วนั้นส่อนตวยมา ย่อมไก๋กา ย่อมไก๋กาต๋ามก้อย ตุ๊กข์จ่องหอยเครื่องขี ดังพระมุนีกล่าวไว้ว่า สัตว์โลกไตเป๋นอนิจจัง บ่จีรังมั่นเตี้ยง ฮู้ความเหี่ยงเป๋นหมาย ฮู้เวียนต๋ายเวียนเกิด เอาก๋ำเนิดปามา มีชราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาด เป๋นพยาธิเรื้อราย ย่อมจักต๋ายบ่วาย บ่ว่าคนตุ๊กข์ไร้เครื่องขี เป๋นมหาเศรษฐีป้อก๊า มีจ๊างม้าเงินคำนา มีสัมปตินำบ่ไร้ คนง่าวใบ้ปึกตัน คนพยาตันปันจอดส่องแจ้ง คนพยาปันจ่อง ปันแจ้งสอง คนขึ้นล่องกองกาด คนมียศอาจอำนาจนำนัก เป๋นเจ้าพญาผาบเมืองโยธาเรืององอาจ อยู่ผาสาทผางกา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ เพื่อพับเสียงไขว้ลุ่มฟ้า กันว่ากำตั๋วกล้ามารอด ก็มวยมอดมรณา ย่อมไกลกามวยม้าง บ่เหลือข้างคนใด กันว่าต๋ายไปแล้วไส้ ก็ละเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเฒ่า ได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อยว่าคนใหญ่น้อยญิงจาย ได้อาก๋านต๋ายไปมวยม้างจากโลกกว้างเป๋นผี สมบัติมีน้อยมากก็บ่ได้จักลากตวยไป ดังพระจอมไตรต๋นโยชน์โยชน์ได้ผายโผดเตสนา ว่าคนไกลกล้าพรากหน้า ละโลกละเมืองคน ของเขาของต๋นนั้นไส้ คือหากมาได้บาปและบุญ อันจักได้หาบตวยไป บาปบุญใดใผสร้างบ่ห่างล้างเสียต๋น จักติดตวยต๋าไปกู้หนกู้จาติ บ่ได้ขาดแต๊ดีหลี กันว่ากระตำดีจักได้แต่เป๋นสุข ป๊นจากตุ๊กข์จุประก๋าน ก๋านสร้างบาปหาญกล้าหยาบ จักเป๋นบาปต่อจ๋น หื้อตุ๊กข์จ๋นไม่มาด ละเว้น บ่เว้นขาดคืนวันนั้นแหละนา แถมนัยยะนึ่งนั้นนา พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาผายโผดหื้อเป๋นประโยชน์แก่ญิงจาย ว่าใค่หื้อสุขสบายนั้นไส้ หื้อปากั๋นได้ปฏิบัติต๋ามเป๋นก้องามอันนานี้ พระเก่าจี้ดังหมายเป๋นคาถาว่า อเสวนาจะปาลานัง ดังนี้ พระเก่าจี้ไขปาน ว่าคนญิงจายมวลหมู่ อย่าคบสู่คนพาล มีสันดานหยาบจ๊า บ่มีศีลห้ารักษา เป๋นคนปาลาถอยไร้ใจ๋บาปใบ้กาลี จักปาไปตี้บ่ดี ฉิบหายเป๋นอบายมุขนา นั้นแหละนา ปัณฑิตานัญจะเสวนา จุ่งหมั่นคบหาแต่นักปราชญ์ หาโอกาสไปสู่มายังมวลหมู่เมธี ขอต้านจี้สอนกล่าวฮู้ของข่าวกองดี กำว่านักปราชญ์เมธีนี้ ต้านบอกกลิ่นหอมออกไปไกล มีจิตใจ๋เผื่อแผ่สร้างไว้แต่ตางดี เว้นละหนีจากตางบาปอันกล้าหยาบนานา คือว่าวาจากายใจ๋ ก็จักกระตำไป จักกระตำได้ก็ดี สมาธิมีมาก่อนหน้า ปัญญากว่าตวยไป มีจิตใจ๋ผ่องแผ้วดังแก้วสามดวง ดังแก้วดวงงาม ปฏิบัติต๋ามตางดี มีศีลห้ามีรักษา อันศีลห้านี้นา เป๋นเก๊าใผปฏิบัติเล่า เจ๊าค่ำก็จักล่วงล้ำมารภัยมาร ทุมมโนปาโล เป๋นดั่งคนพาลบาปใบ้ ใจ๋ถอยไล่บ่ดี กลิ่นเหม็นมีทั่วห้องผับทั่วห้องตังเมือง มีใจ๋เคืองโขดกล้า บ่มีศีลห้ารักษา ภัยกั๋นภายหน้า ไปคบคิดเอาเป๋นมิตรสหาย ก็จักก๋ายเป๋นคนพาล มีสันดานหยาบจ๊า จักว่ายหน้าไปสู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา เนติตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรม เจ้ากรรมนายเวรกงกรรมกงเกวียน ก็บังคมสมเร็จเสด็จ สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย เจ้ากรรมนายเวรนะ หรือว่าธรรมเจ้ากรรมนายเวรนี่ก็ยาวอะหลามกั๋นเนาะ ศรัทธาเนาะ ฟังจบกั๋นไป เป๋นมรดกธรรมเนาะ กำสอนก็มีตี้ไหนหั้นหมดนะ สำหรับปี้น้องศรัทธาก็ฟังหลับกั๋นไปแล้วก้า แต่บางพ่องบ่หลับเลยตุ๊ลุง วันนี้วันศีลตะลุกนึ่งข้าว ทำหุงหาอาหารไปวัดไปวานะ วันนี้เดือน 11 เป็งแล้วเนาะ เข้าวัสสามาได้เดือนนึ่งแล้วนะลุงเนาะ เหลือแถม 2 เดือนนะ โอ้ มันวันเวลามันล่วงเลยผ่านไปโวย วันนี้สิงหาคมจะเส้งไปวันนี้แล้ว 31 สิงหา วันพูกก็ 1 กันยานะ 1 กันยาจะมาพูกแล้ว ศรัทธาญาติโยมตังหลาย ฉะนั้นก็ เฮาก็ไปวัดไปวานะ วันนี้ก็ใส่บาตรญาติปกกั๋นต๋ามวาระโอกาสเฮาจาวปุทธนะ ได้มากิ๋นมาตาน ได้มาร่วมตักบาตรญาติปกรวมกั๋น บุญกุศลก็ขอหื้อปกปักฮักษา อันนี้ก็ว่าธรรมไปสองผูกแล้วนะ ศรัทธา ก่อนตี้เฮาจะเอาปอนนี่ ตุ๊ลุงก็ขอโอกาสกับศรัทธาญาติโยม ขอโอกาสกับสถานีต่างๆ ตุ๊ลุงขอมันขำใจ๋ อันมันจะขำใจ๋ตุ๊ลุงนะ ตุ๊ลุงก็จะประกาศรายจื้อสักหน้อยก่อนเน่อนะ ประกาศรายจื้อสักหน้อยก่อน ปี้น้องตางลำปางก็ดี ถ้าฟังอยู่จ๊ะ ฟัง ตี้เปิ้นมาตี้วัดนี่ก็มี วันนั้นเปิ้นตั้งใจ๋มานะ ก็มีปี้น้องสันทรายริมกวงนะ แม่จันยานะ พร้อมลูกหลานนี่เปิ้นมาถวายเพลโดยตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร แล้วก็อุทิศบุญกุศลไปหาจิตตดวงวิญญาณของป้ออุ๊ย ของอุ๊ยหมวกนะ อุ๊ยหมวก อุ๊ยขัน อุ๊ยวัน อุ๊ยขันฮะ ลืมไป ยานะตวยเน่อ และป้อทอง วิชัยตวย ลุงไทย ยานะ แล้วก็อุ๊ยเลื่อนตวยเนาะ เตติยะ นี่ แล้วก็พระวิวัฒน์ เรืองศรีตวย ตุ๊ลูกเปิ้นเนาะ เดี๋ยวก็บึกก็ถ่ายหยาดน้ำเน่อ แม่จันเน่อ แม่จันก็เกยมาหลายเตื้อ อี้นะ เปิ้นว่านะ สามเตื้อแล้วลอตุ๊มา อี้นะ เปิ้นมาวัดตี้ปากตางเจริญตวย อ่ะ ต่อไปก็จะอ่านโทรไปกั๋นเน่อ ลงเน่อ อ่านโทรไปก็มี อันนี้ก็แม่จันฟอง พิมมาบุตรก็เนี่ยเนาะ บ้านบุญเกิด ลำปาง เปิ้นเน่อ ร่วมทำบุญมา แม่ศรี แม่ศรีก็เนี่ย แม่อิน ศรี สอนอินแก้วเนี่ย บ้านฟ่อนเน่อ ลำปางเหมือนกั๋น แม่ศรี ชิมรส บ้านบุญเกิด นี่ ลำปาง แม่สมจิต อินทรวิจิตร บ้านฟ่อนตวยเน่อ ลำปางเหมือนกั๋น ร่วมทำบุญมา วันนั้นไปขึ้นโฮงใหม่ ไปขึ้นกุฏิ หรือว่าทำบุญตี้วัดบรรพตสถิตนะ อาจ๋ารย์มหาสมชาติเปิ้นนิมนต์ไป ก็แม่จันเพ็ญ เชิงปัญญา พร้อมลูกหลานเน่อ บ้านพระแก้วดอนเต้า ลำปางนะ ร่วมทำบุญมาแถมนึ่งซองเน่อแม่เน่อ โอ้ ป้อกำนันธัญพัฒน์เน่อ และแม่จันดีนะ มาเขื่อนตะ อันนี้ก็ โอ้ ขอบคุณหลายๆ เน่อ ป้อกำนันก็ไปปะกั๋น ไปกิ๋นไปตานกั๋น ป้อหนานซุ่ย แม่จันฟอง คำน้ำนอง แน่ บ้านลำปางปู้นเน่อ ก๋าน้ำก๋าไฟนึ่งซอง มีแม่เสงี่ยมเน่อ หน้านวล แจ้ห่ม ลำปาง แม่เสงี่ยมก็มาตวย แม่ฟอง แม่จันทร์ฟอง ละออ ปงดอน ก๋าน้ำก๋าไฟ แถมนึ่งซองเน่อ เปิ้นมาตวยกั๋น อันนี้แม่พิสมัยนา บ้านนางแลเน่อ ลำปางเหมือนกั๋นเน่อ แล้วก็มีแม่ผ่องศรี บุญฟู บ้านห้วยฮี จากลำปาง แถมนึ่งซองนะ แม่ศรีนวลนะ ตาเหลียวกั๋นเนาะ อันนี้ก็จ้วยทำบุญก๋าน้ำก๋าไฟนึ่งซอง ครอบครัวของแม่ถนอม นามวงศ์ บ้านปงใต้ ตำบลปงยางคก อำเภอห้างฉัตร จังหวัดลำปางนะ ร่วมทำบุญตุ๊ลุงยองนึ่งซองเน่อ อีโด แม่น้อย อินยาศรี ลำปางนะฮะ แม่น้อยก็ร่วมทำบุญแถมนึ่งซองเน่อ อันนี้ก็ครอบครัวของแม่กำมล เขยกลางนะ พร้อมด้วยครอบครัวลูกหลาน บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ อุทิศให้เจ้ากรรมนายเวรเน่อ แถมนึ่งซอง แม่เตียม บุญฟู บ้านห้วยฮี อำเภอเมืองลำปาง นึ่งซอง แล้วก็มีแม่มณี สมบูรณ์ บ้านห้วยฮี ตำบลตุ่นทง อำเภอเมืองลำปาง นึ่งซองเน่อ แล้วก็แม่พิมพ์ หนูใจ นงลักษณ์ ชัยชนะ บ้านใหม่พัฒนา หมู่ 8 ตำบลดอนไฟ อำเภอแม่ทะ ลำปางเน่อ โอ้ วันนั้นเปิ้นมากั๋นหลายน่ะ ศรีวัน จันทร์ฟอง คำนนท์ หนองยางนะ ลำปางเน่อ นึ่งซอง แล้วก็สุรศิริ สร้างเกต นี่ก็นางสาวข้าวสวย วีรสุนทรเน่อ หนองละคร ลำปางนะ นึ่งซอง นายฉัตรชัย นางขวัญจิต วีรสุนทร หนองละคร ลำปาง นึ่งซอง แล้วก็แม่เทียมจันทร์เน่อ สันมะเข็ดตวย แม่จันทร์เพ็ญ ฝังอารมณ์ นี่นะเนาะ อันนี้ก็ก๋องหิน แจ้ห่ม ลำปาง นึ่งซองเนาะ อันนี้ก็ปี้น้องลำปางจบลงไป อันนี้ก็มีอันคณะของป้อเสริมนะ ป้อเสริม เรือนคำมูลเนี่ย ปี้น้องบ้านมงก๋อนนะ วันนั้นเปิ้นมาตาน เอารถเหลิงมานึ่งกั๋น แน่ สันป่าตองปู้นนะ ร่วมทำบุญ คณะของป้อเสริมนี่ก็มากั๋น บ่เตวดานักเน่อ เต็มลำรถอะ ป้อเสริมนี่เป๋นคนเดียวนะก้า เตวบุตรอะ กับคนขับรถ เปิ้นก็จะไปหลายตี้อยู่นี่นะเนาะ มาร่วมทำบุญ ก็ขอบคุณเน่อ คณะของป้อเสริม ป้อเสริม เรือนคำฟู บ้านม่วงก๋อน แล้วก็หนองปึงไก้นะ เปิ้นมาตวยกั๋นเน่อ ขอขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ แล้วก็มีก๋าน้ำก๋าไฟ ป้อสมศักดิ์ แม่โสภณ แช่มโสภานะ ยายแดงเขานี่บ้านหวายเน่อ ยายแดงก็ฮอมก๋าน้ำก๋าไฟมาแถม 300 บาทเน่อ วันนั้นปะกั๋นตี้ปู้น ตี้วัดสิริมงคลห้วยสะแพทนะ ห้วยสะแพทนี่ก็อยู่ตำบลแม่สอย อำเภอจอมทอง วันนั้นก็ตุ๊ปี้เอกชัยนี่ เปิ้นบูรณะปฏิสังขรณ์ ซ่อมแซมศาลามุงคาของหลวง พระเดชพระคุณหลวงปู่ ชำรุดทรุดโทรมไปก็แป๋งเสี้ยง 70,000 ป๋ายวะนะ ศาลามุงคานะ ขนาดข้ามาเสื่อเปีย ตี้ปาก บ้านปากตางสุวรรณวิหารไปนะ โอ้ ก็ฮ่มเย็นดีเน่อ เปิ้นก็แป๋งเป๋นดีเป๋นงามเนาะ อาจ๋ารย์หมอ เปิ้นก็เป๋นประธาน ตุ๊ปี้เอกชัย ตุ๊ปี้เอกก็โทรมาตางสายนิมนต์เอาอัน ไอ้ตามาฮับกับปด ตุ๊ลุงก็เบรกแฮงมานะ เปิ้นขับรถโวยเฮ้ย ไอ้ตานะ ก็โฮมทำบุญมาก็มีอัน เปิ้นเป๋นเจ้าภาพเนาะ แม่ขันคำ เทพศักดิ์ก้า แม่บัวเงา สำริดก้า แม่กรองทอง สุภาพสโมสร แล้วก็แม่ อันนี้กะ วันนั้นตั๋วแทนโด ยายแดงเนี่ย แม่โสภณ แช่มโสภานี่ เปิ้นมาถวายสังฆทานตวยเนาะ ขอบคุณตุ๊ปี้เอกตวยเน่อ ปี้น้องตางห้วยสะแพทนะ ก็ทำบุญกั๋นไป แล้วก็ตะวานี่ได้รับความอนุเคราะห์จากนักเรียนผู้สูงอายุ โรงเรียนผู้สูงวัย สูงอายุ จาก ต้านรองเสน่ห์ จันทร์เป็ง อันนี้รองนายกเทศมนตรี พร้อมด้วยคณะผู้สูงอายุ นักเรียนผู้สูงอายุ เทศบาลตำบลหานแก้วนะ โครงการเนาะ โดยการนำของต้านนายกเทศมนตรี ต้านนายกจักราวุธ กันมโน นายกเทศมนตรี สนับสนุนโครงการนี้บ่าตวย ความจริงนี่ เปิ้นมาก็บ่เถิง 100 นะ ก็มากิ๋นข้าวตอน มาฟังเตสน์ฟังธรรม ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อก็เตสน์น้ำเตสน์ธรรมนึ่งผูกนะ เตสน์ธรรมบรรยาย จบแล้วก็ ตังคนเฒ่าคนแก่ก็กำไม้กวาดว่าปฏิบัติปัดกวาดกั๋นลานเจดีย์ก็มี นี่นะ และก็ได้มาทำบุญกั๋น ก็ต้องขอขอบคุณเน่อ ต้านนายกก็มากำลุน ก็มาช้าดีกว่าไม่มา เปิ้นติดงานเนาะ ต้านรองเสน่ห์ก็นำมา ต้านรองเสน่ห์จันทร์เป็งนี่แปลว่า โอ้ ได้ยินก้าเสียงมาปะตุ๊ลุงบ่าเดี่ยวนี้นะ เปิ้นว่าเปิ้นซุ่มฟังเหมือนกั๋นเน่อ ต้านรองนายกนะ ฟังเสียงตุ๊ลุงเหมือนกั๋นนะ ต้องขอบคุณเน่อ คณะของเปิ้นน่ะมากั๋นหลายเนาะ แล้วก็มีคุณพ่อองค์อาจ แม่บัวคำ เพิ่มพูนนะ ก็ร่วมทำบุญแถมหนึ่งซองเน่อ ขอบคุณมา ณ โอกาสตี้นี้ตวย วันนั้นก็ วานนี้ก็มากั๋นหลวงกั๋นหลายนะ ต้องขอขอบคุณเน่อ ผิดพลาดประก๋านใด ตักตายปราศรัย หรือว่าต้อนรับบ่ดีอย่างใดก็ดี ขอสุมากับปี้น้องตำบลหานแก้วนะ หานแก้วนี่ โตวันนั้นนี่พระเดชพระคุณเจ้าคณะภาค 7 เปิ้นไปเยี่ยมชมในงานเน่อนะ แล้วก็ชุดใหญ่ตวยเนาะ เอาละ เมื่ออ่านแล้วจื้อแล้ว แต่ปันปอนกั๋นเน่อ ปันปอนตวยกั๋น เอาปอนตวยกั๋น ตึงหลวงตึงหลายเน่อ ศรัทธาเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณเน่อ ได้กิ๋นได้ตานตวยกั๋น แต่ว่าวันซืนน่ะเนาะ โอ้ จ๊างเหยียบนา พระเถระเยี่ยมวัดเยี่ยมวา ได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ วัดตาดตอนปู้นเน่อ เมตตาธรรมหลวงป้อ หลวงพ่อใหญ่ของเฮาเนี่ย เปิ้นไปเยี่ยมวัดหลายตี้ วัดใหม่เชตวันก็ไป ปดมาตี้วัดพระธาตุดอยน้อย มาไหว้พระธาตุ แล้วก็ขึ้นไปตี้บนโฮงกุฏิหลวงพ่อตวยนะ ก็ตุ๊ลุงเขาพระเณรก็ไปกราบเนาะ ในเมตตาบารมีธรรมหลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ วัดท่าตอน เปิ้นก็มาต๋อนค่ำ มา 6 โมงป๋ายกั๋นเนาะ แล้วลุกนี่ไป เปิ้นก็ไปวัดปากตางเจริญแถมอีกอะ อันนี้ก็ได้รับความเมตตาเนาะ ได้ไปกราบไหว้อย่างใกล้ชิดเลยนะ ญาติโยมตังหลาย เจ้าคณะจังหวัดเชียงใหม่นะ เอา ศรัทธาญาติโยม หลังจากนี้แล้วตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ ข่าวสารงานบุญก็มีนักมีหลายอยู่เนาะ เอิ้นไปตางป้อสมบัติแม่บุญพิมพ์เขาเนาะ ช่างเคี่ยนฟังก็อยู่เนาะ รถแดง รถแดง แฟนคลับพันธุ์แท้นะ ป้อสมบัตินะ ตางป้อบุญยงบุญเรืองโตย บ้านศาลาน้ำแพ เปิ้นก็ฟังตลอดเนาะ หลายๆ ท่าน บ่ว่าจะเป๋นป้อหลวงสุเมธ อินตะแก้วเขานี่ แก่เก่า ก็ฟังกั๋นไป เอ้า ข่าวสารงานบุญ ประกาศข่าวสารงานบุญสักเล็กน้อยเน่อ ศรัทธาเนาะ วันตี้ 23 วันตี้ อันนี้ก่อนเน่อ ศรัทธาเน่อ ความจริงก็ไก๋อยู่นะ ในวันตี้ ความจริงนี่จดไว้ก็มีนะ ฟังอาจ๋ารย์หลวงป้อต้านพระครูอาทรวิสุทธิคุณ เปิ้นก็กล่าวไว้ว่า วันตี้ 7 กันยาเนี่ย เป๋นวันเกิดอายุวัฒนมงคลของหลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตะละลอง วันตี้ 7 นี่ก็ไปแสดงมุทิตาจิตเน่อ เปิ้นจะมีงาน อายุเปิ้นก็เจริญมา 77 นะ อันนี้ได้ยินเปิ้นอู้ไว้เนาะ งานต่อไปนี่ศรัทธาก็คือวันตี้ 23 อันได้เลงเน่อโยมเน่อ วันตี้ 23 กันยานี่ก็ตังวัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสนะ ศิษย์กตัญญู พร้อมด้วยคณะศรัทธาบ้านศาลาก็ดี บ้านใก้เรือนเคียง ลูกศิษย์ลูกหาก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ต้านครูบาเจ้าอินตากตปุญโญเน่อ ต้านพระครูพิพิธปุญญาภิรัตน์ ก็จะมีก๋านฟังเตสน์ฟังธรรมนะ วันตี้ 23 นะ ศรัทธา วันตี้ 23 กันยาน่ะ องค์เตสน์ก็ได้รับความเมตตาจากต้านพระอาจารย์ดนัย นันทธรรมิโก เปิ้นมาจากดอยสะเก็ด เปิ้นจะเตสน์ตุ๊จกเน่อ วันนั้นฟังมาทีไปละนะ วันตี้ 23 นี่ฟังตุ๊จกกัณฑ์ตี้ 5 เจ้าภาพก็มีคุณโยมนิทรานะ รัจจิระจรัส หรือว่าวงเล็บพี่แหม่มนะ แล้วก็คุณสุดาพร จิรธีกุล พี่กุ้งนะ บ้านล่ำจันทน์ พร้อมโดยคณะเนาะ พร้อมโดยคณะศรัทธาปี้น้องโลมตึงหมดอะนะ แต่อันนี้เปิ้นเป๋นเก๊า คณะแห่ก็สลีตุ่นเหิดเทพประสิทธิ์เน่อ โดยครูบอยนะ ก็ไปฟังกั๋นนะ ก็ขอบคุณตังพ่อบุญยงบุญเรืองฝากประกาศมาเนาะ แล้วก็งานต่อไปนี่ ศรัทธาญาติโยมตังหลาย วันตี้ 16 เน่อ เปิ้นก็จะมีงานตานก๋วยสลากเน่อ ตี้ดอยนางแก้วนะ พระธาตุศรีสองเมือง ในวันตี้ 16 กันยาก็ขอครอบครัวละสองตุ่น เอาตานเข้าพระธาตุได้ตุ่นนึ่ง ออกเบอร์ได้ตุ่นนึ่งนะ ก็จะมีก๋านเตสน์น้ำเตสน์ธรรม อานิสงส์สลากภัตตาหาร ป้อจันก็จะเวนตานเนาะ ศรัทธาก็มีตุ่นก็บ่เป๋นหยังแล้วนะ ไปก็ไปปักยอดปู้นเลยก็ได้เนาะ มีตุ่นมีป๋าย เอา ของสำคัญก็ตี้ปัจจัยอะนะ แก้วสารพัดนึกนะ ก็เก็บไว้สักสี่ซองนะ ก๋วยตานพระธาตุก๋วยนึ่ง ก๋วยออกเบอร์ก๋วยนึ่ง ปักตุ่นพระเดชพระคุณพระเทพวิสุทธิคุณนี่เนาะ หื้อตุ่นนึ่ง แล้วอาจ๋ารย์เจ้าคุณมหาทรัพย์หื้อตุ่นนึ่งเอกอะนะ ก็ปากั๋นไป ศรัทธาญาติโยมตี้ดอยนางแก้วเนาะ อาจจะตานหานายกวงก็ดี นางแก้วก็ดี แม่น้ำโขง นายลาวก็ดีนะ ก็เจิญกั๋นได้เนาะ ลูกหลานตานเต้าก้า ซำเตอก็เปิ้นไปสลัมปังปาดอุบัติเหตุต๋ายก้าอี้นะ ก็ตานได้นะ ถนนสายนั้นนะ ตึงสองอำเภอนี่ก็ไปรวมกั๋นเนาะ ตุ๊เจ้า 100 ป๋ายกั๋นนะ ศรัทธาเนาะ ตุ๊เจ้า 100 ป๋ายเนาะ ตี้ดอยนางแก้วเนาะ พกนะ ศรัทธานะ เอา แล้วก็อันนี้ก็งานต่อไป 22 เดี๋ยว เอานี้ก่อน 22 กันยานี่ก็คือขอเจิญร่วมทำบุญฉลองอายุวัฒนมงคลในเมตตาบารมีธรรมหลวงป้อต้านพระครูอินทญาณรังสี อินทญาณรังสี ตี้ปรึกษาเนาะ เจ้าคณะอำเภอจอมตองนะ ศรัทธาญาติโยมตังหลาย ก็ขอเจิญเนาะ ศรัทธาลูกศิษย์ลูกหา ศรัทธาญาติโยมตังหลาย ละแวกใก้เคียง ตังใก้ตังไก๋ก็ดี ก็ช่วงตอนเจ๊าก็จะมีเจริญพระพุทธมนต์สืบชะตานะ ฉันเพล หลังจากนั้นก็เปิ้นอายุครบ ทำบุญอายุวัฒนมงคลเจ็ดรอบแล้วเนาะ ศรัทธาเนาะ 84 ปี๋นะ ในเมตตาธรรมหลวงป้อพระครูอินทญาณรังสี แล้วก็เปิ้นจะฉลองสมณศักดิ์ผัดยศโดยนะ พระครูสัญญาบัตรตี้ปรึกษาเจ้าคณะอำเภอชั้นพิเศษด้วยนะ ทปจอชพ นะ นะ ตี้วัดพุทธนิมิตรเน่อ ตำบลสบเตี๊ยะ อำเภอจอมตอง วันตี้ 22 นะโยมนะ 22 กันยาเน่อ ช่วงเจ๊านี้เปิ้นก็จะมีก๋านสืบพระราชชะตานะ ฉลองอายุวัฒนมงคลหลวงพ่อตวย แล้วก็ช่วงบ่ายนี้ก็จะมีทักษิณานุปทาน มีสองช่วงกั๋นเน่อนะ ใผจะไปเปิดโฮงตาน ออกโฮงตานก็ดี จะไปฮับสังฆทานน่ะ ตุ๊เจ้าเป๋นร้อยป๋ายปู้นเน่อ ก็ไปแจ้งความจำนงประสงค์หมายได้นะ มีฟ้อน แม่แดงเขาเกียมตั๋วฟ้อนเล็บเน่อ แม่แดง อำพร แล้วก็ศรัทธาก็ไปร่วมมุทิตาจิตกั๋นเน่อ งานบุญใหญ่นะ ครบ 7 รอบเน่อ ตี้วัดพุทธนิมิตรเน่อ ศรัทธา ครูบามานี่ยามเมื่อเปิ้นเป๋นดำรงตำแหน่ง เป๋นอันเจ้าคณะอำเภอนี่เปิ้นไปหมด ขึ้นห้วยลงดอยในเขตปกครองของเปิ้นน่ะ บุญเขาเหล่าก็ตังปู้นน่ะ ปี้น้องปากกะยอโพธิ์แถวบ้านวัดป่ากุ้ย วัดขุนแปะ ไปหมดอ่ะ ศรัทธานะ เขตปกครองของเปิ้นน่ะ เปิ้นไปตานนะ ครูบามานี่เปิ้นชอบตานเน่อ ศรัทธาเน่อ ตุ๊ลุงไปกราบนมัสการเปิ้น ไปสุมาคารวะเปิ้น ปาพระเณรเถรเจ้าไปนะ แล้วเปิ้นฟังนะ ฟังรายก๋านเน่อ ศรัทธา เปิ้นบริจาคกำ 500 ก็นะ แต่เปิ้นบริจาคตี้อาจ๋ารย์พระครูปู้นเนาะ เปิ้นฟังทุกรายก๋านน่ะ เปิ้นลูกเจ้านะ อันนี้ก็บ่ลืมเน่อ วัดพุทธนิมิตรในวันตี้ 22 กันยา ไก๋อยู่นะ ศรัทธา ไปกิ๋นไปตานร่วมบุญตวยกั๋น สืบชะตาหลวงตวยกั๋น วัดป่าไผ่บ่อทอง โดยหน่วยอบรมประชาชนประจำตำบลแม่โป่ง ดอยสะเก็ดปู้นนะ เปิ้นจะมีก๋านทำบุญฟังธรรมนะ ธรรมสัญจร ในวันเสาร์ตี้ 9 กันยายน 66 เน่อ นะ เวลาก็บ่ายโมง 13 นาฬิกา ณ บริเวณลานธรรมลานสงบวัดป่าไผ่บ่อทองเน่อ เจิญร่วมฟังเทศน์ฟังธรรม แสดงธรรมโดยท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญเน่อ เปิ้นจะไปแสดงธรรมนะ ในวันตี้ 9 กันยา ศรัทธาญาติโยม ละแวกใก้เคียงก็ดีก็เจิญเน่อ ในเมตตาธรรมอาจ๋ารย์หลวงพ่อพระครูพุทธิธรรมรักษ์ และก็อาจ๋ารย์สมเพชรปัญญาโนฝากประกาศมาเน่อ 9 กันยานะ งานต่อไปก็ 27 สิงหา แล้วไปแล้วเนาะ แล้วก็ในวันตี้ 20 โอ้ อันนี้ไก๋อยู่กั๋นเนาะ ศรัทธาเนาะ ปุ้นงานออกเมรุพระราชทานเพลิงศพในพระเดชพระคุณหลวงปู่ครูบาอินตา กตปุญโญนะ พระครูพิพิธปุญญาภิรัตน์ ตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเนาะ อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ ในระหว่างวันตี้ 20 ถึง 24 ปุ้นก่อเน่อโยมเน่อ ไก๋อยู่ 20 ถึง 24 นั่นก็คือหมายความว่าวันตี้ 20 ก็อาราธนาสรีระร่างอาลัยดวงวิญญาณของหลวงปู่ครูบาเจ้าขึ้นนอนปราสาทนกหัสดีลิงค์เน่อ ต่อจากนั้นก็จะมีก๋านฟังเทศน์ฟังธรรม ฟังสวดพระอภิธรรมนะ แล้วก็พิจารณาพระบังสุกุลกั๋นเป๋นคืนเป๋นคืนไป คืนตี้ 20 ถึง 23 24 นั้นก็เป๋นวันพระราชทานเพลิงศพ วันตี้ 20 วันแรกนั้นได้รับความเมตตาจากพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเน่อนะ จากนั้นก็ไก๋อยู่นะ ศรัทธาญาติโยม วันตี้ 24 นั้นเป๋นวันพระราชทานเพลิงศพ ครูบาเจ้าอินตา กตปุญโญนะ โอ้ ฟังแล้วก็อันครูบาอาจ๋ารย์เนาะ ศิษย์กตัญญูในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอนนี่ เปิ้นก็สืบทอดจากครูบา วัดเปิ้นนี่ตุ๊ลุงเกยไปนะ ศรัทธา ตี้พระเจ้าหลวงอะ ก๋ายไปก๋ายมาก็ยกมือไหว้ วัดเปิ้นงาม จัดเป๋นระเบียบเรียบร้อย สะอาดสะอ้านเน่อ แล้วก็เป๋นศาลาบำเพ็ญศพก็ดีนะ โอ้ มีแผวฝรั่งก้า ญี่ปุ่นก้า เปิ้นเอาศพไปตั้งตี้หั้นหมดอะ ศรัทธาญาติโยมนะ แล้วก็ศรัทธาเปิ้นนอนวัดเนี่ยนะ มีเป๋น 50-60 ปู้นเน่อ หลาย ศรัทธาวันศีลวันธรรมเนี่ยนะ เพราะว่าศีลยามแลงก็ต๋ามลุกมา เจ้าเนี่ยตุ๊ลุง หลวงป้อยังบ่ตื่นเลย เขาเปิ้นมากวาดวัดอะ ดู เปิ้นมาจิตอาสาเน่อโยมเน่อ บ่ได้จ้างหยังสักอย่างแหละ โอ้ ปี้น้องศรัทธาเปิ้นเป๋นกั๋น แล้วก็สวดมนต์ตวยนะ มาสวดมนต์กั๋นดัง โอ้ อันนี้ก็น่าอนุโมทนานะฮะ ตี้วัดศาลา ตำบลน้ำแพร่ แล้วครูบาอาจ๋ารย์ก็ขึ้นสู่ลุงหานะ กั๋นหลาย เจ้าคณะพระครูเขานี่ เปิ้นมากั๋นหลาย ตั้งแต่เมตตาธรรมหลวงป้อ ต้านพระครูบาอินตามาละนะ แล้วก็งานก็วันตี้ 20 เถิง 24 นะ ก็บทชมรมป้อจ๋ารย์เน่อ ป้อครูโอ่นปิ่นเกล้านะ อาจ๋ารย์ปิ่นอันเบเขาเนาะ อาจ๋ารย์องอาจนะ ทองขันโอหลายเน่อ ใช่ไหมฮะ อันนี้ก็ได้ข้อมูลจากหลวงป้อเฮาเนาะ พระครูพิพิธปุญญา ท่านพระครูโชติสุวรรณสอนนะครับเน่อ ก็ไปกิ๋นไปตานโตยเปิ้นนะ ในวันตี้ 20 เถิง 24 ธันวาคมเนาะ ข่าวสารงานบุญก็มีนักมีหลายอยู่นะ ศรัทธาญาติโยมตังหลาย แต่บางเตื้อบางทีนั้นก็ ตุ๊ลุงก็ ข่าวสารยังมาเตื้อ แต่ว่าตานวาระโอกาสเดือน 12 นี่ก็มีมาเลยๆ แล้ว ตานเดือน 12 นี่นะ ก๋างวัสสาเนี่ย จบออกวัสสาแล้วก็งานตักบาตรเทโว แล้วก็งานบุญกฐินตั้งธรรมหลวงเข้ากรรมอันนี้นะ ศรัทธา เข้ากงเข้ากรรมกั๋นเป๋นลำดับต่อไปนี่ ศรัทธา ก็ทำบุญต๋ามวาระโอกาสนะโยมเนาะ นะ ต๋ามวาระโอกาสกั๋นไป ในนามของเฮาจาวปุทธเนาะ ตุ๊ลุงก็จะตักตังลายกั๋นเน่อ ศรัทธา โอ้ย เมตตาบารมีธรรม หลวงป้อ ต้านพระครูสันติเจติยากรนะ เจ้าอาวาสวัดเกตการาม ในเมตตาธรรมไหว้สาบารมีธรรมหลวงป้อเน่อ วัดเกตการาม ก๋างเวียงเจียงใหม่นะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง หนองหาน น้ำบ่อหลวง ก็ฟังอยู่นะ วัดมณฑาทิพย์ 59 ตุ๊ปีวันใหม่ กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว.2 ว.8 แล้วก็คุณแม่กันดา ศรีเนตร ฟังชัดเจนอยู่ สาธุ ฟังจากหางดงชัดเจนดี ขอบคุณเน่อแม่ คุณแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ ฟังอยู่ แม่ศรีนวล ศรีโจม แสนตุ่นโมง แม่อาย ฝางเน่อ ไหว้สาตุ๊ลุงฟังอยู่นะ เจ้านี่แม่ศรีนวล ศรีโจมฟังอยู่นะ แม่จันเรือนใส เวงต้ากานเน่อ หลับตื่นมาแล้วก็มาฟังตุ๊ลุงปอดี แม่จันเรือนใส ป้อหลวงสุเมธ อินตะแก้วเนาะ ป้อหลวงสุเมธนี่ก็แก่เก่านะ แก่เก่า อันนี้เปิ้นอยู่บ้านป่าตึงปู้นนะ ห้วยทราย บ้านป่าตึง ห้วยทราย สันก๋ำแปงปู้น ฟังกั๋นอยู่อี้นะ แล้วก็มีอ้ายบรรจง บรรจง กันทวงศ์ ปี้อ้ายไตโห จากน้ำดิบเหนือ ฟังอยู่เน่อ เพลงบ่าเก่ามนต์ดี เอาแม่ครูทองคำ ทิวงศ์คำ จากเสาหินสีบัวบานเน่อ ขอบคุณตุ๊ลุงเจ้าตี้จ้วยประกาศข่าว โอ้ บ่เป๋นหยังเน่อ ถ้ามีข่าวสารงานบุญใผก็ต๋าม บอกตุ๊ลุง ถ้าได้ประกาศ มันเสียงสะบาดแหละนะ คืนตุ๊ลุงนี่มันไปไก๋อะ เปิ้นฟังกั๋นหลาย แผวเมืองเป้าเมืองฝางนะ ยงยุทธ มณีวรรณเนี่ย ดู โอ้ ดูปี้น้องบ่อแฮ้วลำปางเนี่ย ได้ยินแผวลำปางปู้นนะ ศรัทธา ไก๋นะ เมืองเป้าเมืองฝาง เจียงแสน เจียงฮาย ได้ยินหมดอะ ตุ๊ลุงอู้อยู่นี่ตี้เดียว แม่แดงอำพร จังฟ้อนเน่อ ไปลืมเน่อ ไปฟ้อนเน่อ ฟ้อนปู๋จาพระธาตุ งานหลวงป้อเน่อ แม่ครูเกษินีนะ ก็ฟังอยู่ แล้วก็ปี้น้องจากโบกก้าง สันก๋ำแปง แม่ชีกันธนี สายยะ ฟังจากประเทศอินเตอร์เดีย ปู้นประจ๋ำวัสสาปู้นนะ ป้อหลวงมงคล มูลชีพ ป้อหลวงมงคลก็อยู่บ้านหนองเงือก ฟังตลอด ป้อหลวงมงคล เอิ้นไปตังอาจ๋ารย์สุรพล เตือนเน่อ อาจ๋ารย์สุรพล เปิ้นก็เป๋น ผอ. โพธาเจริญ ลืมนามสกุลเปิ้น อาจ๋ารย์สุรพล โพธาเจริญ เกยร่วมงานกั๋นนะ แล้วก็มีนิกร ชัยน้อย จากหนองหล่องตวยนะ ไหว้สาครับ ลุง ฝนตกสิๆ แล้วก็โยมกันหา ศรีเพชรเนี่ย ได้ อันนี้ก็ฟังอยู่เน่อ ฟังอยู่ตี้เจียงใหม่ปู้นนะ แล้วก็แม่โยมยุพิน หอมมาลา ปีน้อย จากแม่โยก ฟังชัดเจนดีเจ้า ขอบคุณหลายๆ เน่อ อาจารย์นิพนธ์ อันนี้วัดพระธาตุดอยสะเก็ด เปิ้นจะมีงานวันตี้ 12 เนาะ อาจารย์นิพนธ์เนาะ นะ แล้วก็อันนี้เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเนาะ อาจารย์นิพนธ์ ไหว้สานะครับเนาะ แม่สุทัศน์ ดีมูล อันนี้ก็จากปุ้น แสนพรหม ทุ่งปี๊ แม่วาง สาธุ สาธุ ฟังอยู่เจ้า เจ้ากรรมนายเวรสอนดี สอนดี แม่หลวงสุมา ลังกาพิน อันนี้ปี้น้องจากป่าห่า ป่าห่าก็ต๋ำบลเหมืองจี่เนาะ ฟังอยู่เจ้า เจริญพรป้อหลวงทวีด้วยเนาะ นะ พดไปตางปู๊นก็มีหลายก่ะ แก่อันนั้นเหรอ ป้อหลวงเนี่ยนะ ตังแม่เจียมจิตเขาบุญฟัง แม่เจียมจิตเขา แล้วป้อมะลิ แม่บัวลอยเขาเนาะ ฟังอยู่เนาะ ปี้น้องตางป่าห่าก็ดี เหมืองจี่หลวง เหมืองจี่ใหม่ แม่ครูยา กศน. เน่อ เจียงใหม่ ขอบคุณเน่อ ฟังอยู่ อันนี้ก็ตักมาตังหลายเนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นวันนี้ก็ได้มาอู้มาจ๋า หื้อศรัทธาญาติโยมตังหลายฟังกั๋นไปนะ ในวันนี้ก็เป๋นวันพระวันศีล หลังจากตี้ว่าจบรายก๋านตุ๊ลุงแล้วก็ลุกนึ่งข้าวเป่าไฟได้แล้ว ลุกเจ๊าลำไปก็บ่ได้เนาะ เพราะว่ามันเจ๊าอยู่ วันนี้วันเดือน 11 เป็งพอดีเนาะ ได้เดือนนึ่งแล้วนะ ได้เดือนนึ่งแล้ว ขอโต้ษด้วยเนาะ เจ้าสายก่อนนะ อู้บ่จบเต๊อะ เปิดสายแล้วเนาะ 089 955 6506 เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ โอ้ สายเพียบเลยนะ ก่ำลังเปิดสายนะ สายเพียบตี้ไหน โอ้ หลวงพ่อกฤษ ไม่ใช่อีก อันตรายอะ หลวงพ่อกฤษปางโม่ หลวงพ่อฝนตกไหมตอนนู้น ไม่ตกอะ ไม่ตกอะ อากาศมันชุ่ม หลับเพลินเลย ตอนนี้ก็ฝนตกสิ มันตกไม่นักอะ ไม่มากเนาะ ไม่มีเลย เงียบเลยเนี่ย อ๋อ มีตอนเช้าด้วย อาจารย์ครับ ครับ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ เจริญปอน หรี่วิทยุหน่อย หรี่วิทยุหน่อย ไหว้สาเจ้า ยายขอขอบคุณตุ๊กตาแม่จ๋าเน้อ ตี้ฟังวิทยุแล้วก็ปอนมาตังไลน์เนาะ ตังโทรศัพท์นะเจ้า ขอบคุณนักๆ ขอบคุณหลายๆ ขอบคุณบ่ได้ บ่มีหยังหื้อ อวยพรอวยชัย โทรไลน์ปิ้นสื่อ ก็ขอพรหื้อติดไป สุขภาพดี น้องปี้ตังหลาย หื้อสุขสบายเหมือนกั๋นจุ๊ มีบริวารติดต๋ามหลามหลู่เหมือนพิธาเจ้าเน่อนาย ขึ้นรถขึ้นเนื้อลองไต่ มีโจคมีชัย หื้อได้ปลอดภัย เดินทางไปไหนปลอดภัยกั๋นเจ้า หื้ออายุยืนจ๋นแก่จ๋นเฒ่า ได้เงินเดือนเจ้าคุ้มปัน สุขสบายดี มีแต่สุขสันต์ หื้อลุกมาหันตะวันเน่อเจ้า อวยพรย้อนหลัง ป้อแม่หนุ่มเฒ่า ยังเอาอยู่เจ้านายเฮย เจ้า กำยองวันละกำเน่อเจ้า กำว่าฮับพรตึงลงตึงหลายเนาะ ภาษาไทยแปลว่า รับพรทุกๆ ท่านทุกๆ คนเน่อเจ้า ไหว้สาเจ้า อ้าว ฮับปอนกั๋นตึงหลวงตึงหลายเน่อนะ เจริญปอน โอยรีบถอรีบหาย ตลาดจะวาย สายบัวจะเน่า จะดีไปวัดแล้ว นมัสการเจ้าตุ๊ลุง อาจ๋ารย์สมเนาะ เจ้า มณี มาตั้งแต่ตี 3 มาแล้วเน่อ โอ้ ดีก่ะ ดีก่ะ เตรียมตั๋วเรียบร้อย จะยำหน่อเจว่าไปวัดวันเนี้ย ดีก่ะ ดีก่ะ เออ ตุ๊ลุงเลือกได้กิ๋นกั๋นหน่อ โอ้ ตอนนี้ก็มีนักเหมือนกั๋นเน่อหน่อนะ หน่อสร้างหางไม้ ยำใส่น้ำปู ยำใส่น้ำปูตึงวันนี่นะ แต่วันนี้ยำเจ อ้าว ยินดี เจ้า แม่จันสมเน่อ เจ้า ไปว่า เจ้า ก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า สาธุ วันนี้วันศีล โอ้ เข้ามาใหม่เน่อ ฮะ เจริญปอน เออ เดี๋ยวๆ เจริญปอน โอ้ หลีวิทยุหน่อยเน่อ เจ้า เปิดแล้วโทรอ่ะ เมินหลายเตื้อเจ้า แม่บัวพัดเนาะ ฟังอยู่แล้วก็อัน กุหลาบ เขาเจ้าก็คนใหม่เปิ้นเปิดโทรพ้องกันเนาะ เขามาบอก พระเจ้าว่า เปิ้นนั้นมันติดนะ แม่บัวพัด อีหลบเลยได้มาฮู้ว่ะ ต้นซ่าน ไอ้ก็แม่นจื้อว่า พระเจ้าก็แม่นจื้อว่าได้แล้วอะ ก็มันโทรมันบ่ติดแล้วอะ ด้านขี้มูก เจ้าใจ๋ดูเปิ้นฟังเนาะ อ่านนะ ตรงเน้อ เรียนเน้อ เน้อ แม่บัวพัด กุหลัน โอ้ ตุ๊เจ้าเปิ้นเตสน์ธรรมโมเน้อ ต้นซ่านสุขเกษมนะ เปิ้นเตสน์ธรรมมาลัยโผดโลก เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง มาแล้ว อันนี้แม่สีทอนเนาะ อันนี้เจ้า หนองบัวไชยปราการ ตั้งแต่เริ่มแรกแล้ว โอ้ ดีครับ พระบาทอุดมเนาะ เจ้า พระบาทอุดมชัดเจนดีเจ้า โอ้ ขอบคุณตุ๊ปี้เลินเขากะ เปิ้นควบคุมเสียงเนาะ ปี้น้องเมืองฝาง เจ้า ฟังกั๋นหลาย จริงเจ้า เพราะว่าจะไปวัด ไปวัดเนาะ เออ ดีแล้วกะ เจ้า ขอบคุณแม่สีทอนเน้อ เจ้า อนุโมทนา สาธุ สาธุ 0899556506 ปี้น้องลำปางยังมาเต๊อะ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ป้อน้อยบุญปั๋น ลำดีเน้อ หวานหรอ โอ้ ขออนุโมทนา ยินดีกับตุ๊ลุงเน้อ ตี้ได้ฮับนะ เออ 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 วันนั้นส่งไป ไปเช็คว่ามันไปลงจอบจองไหนละก้าไอ้นะ แต่ไปรษณีย์เขียน เออ เป๋นหยัง เป๋นหยัง มา มา อันนี้จอบจองเลยว่ะ ผมก็ไปลงจอบจองเลย ตัวเช็คของตุ๊ลุงว่า เออ เถิงแล้ว เถิงแล้ว ก็ดีใจ๋ เออ เอาไปถวายหลวงพ่อเถอะ เออ ก๋ำลังใจ๋ตุ๊ลุงด้วยเน้อ โอ้ กราบไหว้สาครับผม ขอบคุณป้อน้อยเน้อ สาธุ สาธุ กราบไหว้สาครับ ป้อน้อยบุญปั๋น มโนครเน้อ เสาหินปุ้นเน้อ ฝางปุ้นนะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ มาแล้ว เตวบุตรเฮา ป้อบุญตัน ป้อบุญตัน ป่าไร่ เจ้าลุงเน้อ ฟังเจ้าแล้วเนาะ ครับ สามยอดอะ ก๋ำลังใจ๋นะตุ๊ลุงเน้อ โอ้ ยินดีหลายๆ เน้อ ป้อ ครับ ไหว้สา สาธุ ป้อบุญตัน ป่าไร่ หมดเต๊อะ ตี้ไหนก็ไปหมดเน้อ ไปกิ๋นไปตาน นักลาบุญแถมถันนึ่ง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนั้นเน้อ ตื่นขึ้นมามีลมหายใจ๋ ได้ไหว้พระฟังธรรม ได้ปอนกับตุ๊ลุง แต่เจ๊ามาแล้วเน้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน้อตุ๊ลุง เออ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ ยินดี โอ้ สายใต้วันนี้นะ เปิ้นฟังนะ เปิ้นมาโทร 44 นี่ฟัง ฟังก็ดีแล้ว ฟังตุ๊ลุงเน้อ ยินดีหลายๆ เน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุเจ้า เปลี่ยนไมค์ใหม่นี่ ปี้จุ๋ยพองชัดเจนดี เออ ไมค์ชัวร์นะเนี่ย ไมค์ชัวร์นะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนานประเสริฐ รอดครับ ตั้งแต่เริ่มต้นมาครับเนาะ เทศน์ก็ม่วนดีครับ โอ้ เข้าใจ๋ดีเนาะ เสียงดังฟังชัดดีตุ๊ลุงเฮ้ย นั่นน่ะ ฟังแล้วก็ม่วนอกม่วนใจ๋นะ ฟังตอนนั้นเพราะว่า เสียงกำลังต๋า เสียงธรรมม่วนใจ๋ น้ำธรรมม่วนใจ๋ น้ำใสน้ำ มีน้ำธรรมสดตี้ในใจ๋ และเจริญรุ่งเรืองดีครับเนาะตุ๊ลุง โอ้ ดีแล้ว ขอบคุณป้อหนานหลายๆ เน้อ ครับ วันนี้วันพระ เตรียมตั๋วไปวัดครับ โอ้ เต๊อะกะ ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข อันนี้เป๋นลูกหลานใจ๋แก่ลูกแก่หลาน โอ้ ประสบการณ์ไปนะครับ สาธุเน้อ ป้อเน้อ ครับ อันนี้ตั๋วแทนปี้น้องเมืองน่านเน้อ ป้อจ๋ารย์เฮานี่นะ ป้อหนานเฮานี่นะ ก็ต้องขอขอบคุณตวยเน้อ สำหรับป้อหนานประเสริฐ นาน้อยนาแดงนะ ฟังจากสีคำเรดิโอนะ ขอบคุณเจ้าหน้าตี้ดีเจตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ จากบ้านไร่นาน้อย แม่น้อยเน้อ แม่น้อยอุรุดีเนาะ เจ้า ฟังแบบตี 3 ตั๋ว ไหว้พระตวยตุ๊ลุง โอ้ ลูกเจ้าแน่ เจ้า เตรียมตั๋วจะไปวัดนะกะ เออ นะกะ แล้ววันนี้ไปวัดวันศีลใหญ่ศีลหลวง เจ้า วันนี้วันพระวันศีลนะเจ้าเนาะ เจ้า เออ ยินดีเน้อ สา เจ้า สาธุเจ้า ไหว้สาเจ้า เอิ้นไปตางแม่จ๋ำปี วงฝัน ฟังอยู่ก้า แม่จ๋ำปี เจริญปอน กราบ บไหว้สาเจ้า ฟองคำ ติ๊บแก้ว บ่อทองเจ้า อ๋อ แม่ฟองคำเนาะ เจ้า ฟังอยู่เจ้า ดากัวจะไปวัดเลยเจ้า วันนี้วันพระวันศีลเจ้า สาธุเจ้า แต๊ก่ะ แต๊ก่ะ สา เจริญปอนเน้อแม่เน้อ อ้าว เปิ้นก็จะไปวัดไปวากั๋น เจริญปอน ไหว้สา ไหว้สาเจ้าตุ๊ลุง แม่สวรักษ์เจ้า แม่สวรักษ์แต๊ เจ้า อันนี้ ฟังตุ๊ลุงตั้งแต่เปิดเพลงน้อยๆ แล้วเจ้า โอ้ เจ้า แม่ เจ้า ลบ พระบาทอุดมนะเจ้าตุ๊ลุง พระบาทอุดมชัดเจนเลยเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน อยู่ดีมีสุขเจ้า อ่ะ สายต่อไป 0899556506 เจริญปอน นมัสก๋านเจ้าลุง โอ้ ยายพรลูกเจ้าแต๊ ร้องวัวแดง ตุ๊ลุงเปิดเพลงอะ วันนี้จะไปวัดเนาะ อยู่ไก๋หั้นนี่เนาะ วันไปจะไปวัด ดีละ ดีแล้ว วันพระวันศีลไปวัดไปวา ยายพรร้องวัวแดง มันหายดีก็ไปก็ได้เน้อ ยินดีเน้อ ยายพรเน้อ ฮักษาเน้อ ฮักษาตั๋วดีๆ นะ จะไปเสียตกเสียเต่า เจริญปอน นมัสก๋าน โอ้ ป้อเสี่ยวชัย เจริญปอนเน้อป้อ ครับ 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 โอ้ ฟังเจ้าละก้า ฟังเจ้าละ เหล็กกันทา อ๋อ แล้วสุขภาพแข็งแรงสมบูรณ์หน่อยดูเน้อ โอ้ ขอบคุณป้อเสี่ยวหลายๆ เน้อ ตี้อวยปอนเหมือนกั๋น ตุ๊ลุงก็ขอหื้อป้อเสี่ยวอายุหมั้นขวัญยืนเน้อ เป๋นก๋ำลังใจ๋ป้อเสี่ยวด้วยเน้อ เหมือนกั๋นเน้อ เหมือนกั๋นเน้อ โอ้ สาธุ สาธุ นี่เปิ้นก็ติดต๋ามฟังตลอดนะ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยเน้อ ก็เอิ้นไปตางป้อเสี่ยวทรัพย์เขา แต่ป้อเล่งถาเขานี่ ป้อเล่งสายเขา ปี้หนานหนอมเขา ป้อหนาน ป้อจ๋านอะ เจริญปอน ไหว้สาครับ โอ้ ป้อเศรษฐ์นะ ครับ ป้อเศรษฐ์ หยุบแก้ว โอ้ ใจ๋ดีเนาะ ฝนตกคืนนี้ แต่มันตกบ่หลาย มันตกสินะเนาะ ครับ ฝนตกเมื่อคืนก็หนัก แต่ว่าเมื่อค่ำก็หนักนะ ตกลงมันหลับไปนี่ โอ้โห มันตกจะได้อะ มันหลับไปก่อน มันก็อ่อย รู้ ฝนตกนี่หลับดีนะ มันหลับดีนะ โธ่ หลับดี แต่มันเย็นเนาะ วันนี้ไปวัดอยู่เนาะ โอ้ วันนั้นไปวันทอดกฐินนั่นก็ม่วนเนาะ น่ะ บรรพตสถิตอะ ม่วนก่ะ ม่วนก่ะ ครับ ก็บ่หันป้อเสี่ยวจักกำนี่ มันคนหลายอะ ครับ ครับ ก็นั่งแม่นะ กะนิมนต์นั้น พ่อเขาบ่เข้าไปตางไหนสักกำ นิมนต์นั้นท่านหามาปักปอนอยู่ข้างนอก ได้ก่ะ โอ้ คนก็หลาย ปี้น้องลำปางก็มากั๋นหลวงหลาย ไปเมืองฝางพุ้นเนี่ย ครับ ขอบคุณป้อเศรษฐ์เน้อ ครับ ครับ สาธุ วันนี้ก็บ่แน่ใจ๋นะ อาจ๋ารย์พระครูอภิวัฒน์ ถ้าเข้าหมดเน้อ วันศีลนะ เจริญปอน ต่อจาก ลุง ครับ ลุง วันนั้นป้านะ ป้าจ้า ฮะ ลูกค้า โอ้โห ปคน ปคน ทวี ขอบคุณนะ ทวีเนาะ ครับผม ทวีชัย ทวี สบายดีเนาะ ทวี ลุง ทวีชัย ฝ่ายแดง ลุง สบายดีเนาะ ก็ต๋ามอัตภาพ ปคน ปูคาเหนือ อยู่ดีมีสุขนะ ลุง นั่นก่ะ อยู่ดี อยู่ดีมีสุขเหมือนกั๋นนะก่ะ ฟังตลอดนะลุง บ่ได้โทรเนาะ แม่นน่ะ แม่นน่ะ ก็ฟังตลอดอะ ก็ฟังก็โทรมาพร้อมกั๋นเน้อ ครับผม ตังลื้อหลวงเขาก็เป๋นจอมยุทธสองแผ่นดินเขาเนี่ย หายหน้าหายต๋าเนี่ย หลวงพ่อมานิตเขานี่นะ ขอบคุณป้อทวีเน้อ ปคน สันกำแพง ครับ สาธุ สาธุ ป้อจี๋เขาตุ่นหนุนตางเมืองฝางปู้นแท้แม่นะ ป้อสมจิตเขาเนี่ย อ้าว เจริญปอน เจ้า ตุ๊ลุง โอ้ แม่หลวงสายฝนนะ เจ้า ก็ไปวัดอยู่ก้า จะไปวัดอยู่เจ้า ลุกเช้านี้ได้อู้โทร ว่าเป๋นหยัง ตุ๊ลุงติดตึ๊กๆ นะกะ ว่าเปิดตุ๊ลุงเปิดเพลงแล้วก็ ตึงลุกก่อนนะ ฟังลุงได้สักกำแต่ลุกอีก ไอ้มิ่งหลับอยู่ว่ะ ก็บ่เป๋นหยัง ก็มันเป๋นธรรมดา ก็เลย ลุกไปไปหน่อย คนนั้นตุ๊ลุงออกรายการ เหียจะหลับในอยู่เนี่ย หลับอยู่ห้องนึ่งฟัง ภาคสายสุขภาพเลย โอ้ ปี๋นี้เนาะ ว่าเขาเปิ้นจะกิ๋นสลากเนี่ย วันใดเนี่ยแม่หลวง เปิ้นจะมีสลากนะ ต้านพระครูว่าวันนั้นแหละ โอ้ ไปปิดเสียงมันก่ะ ฮัลโหล ฮัลโหล โอ้ ตุ๊ลุงไปปิดเสียงเปิ้นนี่ เดี๋ยวขอโต้ษด้วยเน่อแม่หลวง ไปเอาอันมือไปต๋ำใส่ตี้ปิดเสียงมัน เอาเข้ามาใหม่ เจริญปอน แถมสายนึ่งอ่ะ โอ้ เจริญปอน กราบไหว้สาด้วยความเคารพครับ โอ้ มาแล้ว หลวงพ่อมานิด ตั๊กตึงบ่ได้กว่า พอดีกวาดเพียวๆ ปูสาดตั้งอาสนะนะ ตั้งคนเดียวเนี่ย คนเดียวลุกเจ๊าเนาะ ว่าใครโยมพระน้อยไปไหนหมด ยังบ่ใจ้เขา เอามาแล้วว่าแล้วนะ 2-3 วันเนี่ย ของต้องขอบคุณศรัทธาญาติโยมเนอะ ตี้สละเวลา ตึงก๋ำลังใจ๋ก๋ำลังก๋าย มาจ้วยกั๋นพัฒนาวัดครั้งยิ่งใหญ่ ปรับปรุงภูมิทัศน์อย่างดี ประกาศออกเสียงต๋ามสายได้ยินกับหมู่เก่า ก็ได้ออกขอร้องตุ๊ละ ออกขอ ออกอากาศกับตุ๊เจ้ายอง ดีกว่า ทุกคนทุกท่านตี้มาเยี่ยมตั้งแต่สันก๋ำแปงก็ดี ตำบลป่าป้องก็ดี ตำบลมาให้เงินครับ ทับใก้มาหื้อก๋ำลังใจ๋ แล้วมาผ่อเปิ้นพัฒนาวัดเนี่ยเนาะ บ้านเฮาก็จ้วยกั๋น รื้อศาลาเก่าเอาศาลาใหม่ได้ละนึ่งหลัง ปรับปรุงภูมิทัศน์ ไว้ถนนแป๋งอย่างดีแล้วก็นี่ ต่อไปก็จะได้ส่งรายงานอย่างต่างๆ ขอบคุณตี้ตุ๊ลุงยองเอ่ยถึง จื้อถึง วันนี้ 2 เดือนก็ออกพรรษาเนอะ แต่กะ ตี้เก่าได้มาเดือนห้าครับ ครับ เก่าคือตี้น่ะ ไอ้กันยานะ ครับ อบรมประชาชนนะ ผมโปรโมทนะ บ่ลังฟ้าว ก็ว่าตุ๊ลุงยองก็จะมานะ กั๋นศรัทธาไปกั๋นไปได้แล้วนี่เนาะ ก็ไปโจก็ไปนะ แต่ถ้าว่าครูก็ไป จ่าสมเพชร ผมก็โทรหากั๋นอยู่ตลอด ว่าตั้งแต่โทรมาหาผม เจ้าสมเพชรนะ เอาผมเป๋นลูกศิษย์ใหญ่บ่ ไหว้สาเนอะ วันนี้วันพระวันศีลได้ลงโบสถ์ลงเบิดกั๋นเนาะ แต่กะวันนี้จะไปวัดมอนฤๅษีเนี่ย พระครูสุเมธ โอ้ มอนฤๅษี ผมไปวัดถาวรรังสี ม่วงโตน สาธุ ไหว้สาครูบาเจ้า วันพระวันศีล โอ้ บุญฮักษาเนอะ โอ้ ติด สุดยอด สุดยอด ไหว้สา ไหว้สา อี้กา ติกั๋น ชมกั๋นพ่องอี้ก็ดีแล้ว อำสาย อ่ะ เจริญปอน เจริญปอน โอ้ มาแล้ว ตะรถ อ่ะ ตะรถได้แล้ว ตะรถ ดักกับบัดแต้นเนาะ โอ้ย แควนน้อยได้ขี่รถได้เปิ้นไป แควนน้อยเนาะ อากาศเนาะ โอ้ เปิ้น แต่เมื่อเจ๊าเนี่ย เปิ้นบ่จอดอ่ะ มันจอดก็ฟัง ตักมาตังไลน์ก็ได้ ครับ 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 อ๋อ เดี๋ยวฟังตุ๊ปี๋แล้วมัน 3 โมงแล้วครับ โอ้ ดีแล้วกะ ไปกะฟังตั้งแต่ 3 โมงแล้ว ปี้อ้ายใต้โห หรือหลง ฝนตกอะครับ ครับ ตกสินะ ฝนตกว่าหัวค่ำก่อนนักหน่อยนึ่ง แล้วก็คืนน่ะ ตกสิ หลับละไหมนี่ อ๋อ เดี๋ยว ซิดซอด ซิดซอดกันมา มันตกหนักนี่ มันตกมันหนักนะ เหมือนโกมันเสียงว่านะกะ นั่นเนาะ ครับ แต่ยินครับ ขอบคุณ ครับ เนอะ เวลาหมดแล้วเนาะ สุทัน สุทัน ครับ หรือหลงเฮา ปี้อ้ายใต้โหเฮาเนอะ ขอบคุณมาหลายๆ เปิ้นว่าตะรถแต้นแล้ว เอ้ยดู กูเตอตะรถมันแต้น ก็ขอขอบคุณเนอะ กู้เสงกู้สาย วันนี้ก็วันพูกนี้ ใจ๋ได้มาเต๊อะ ของตุ๊ปี๋เก่งวัดศพหาน ลุงจะมาวันเสาร์เนอะ วันเสาร์ทำกำเนี่ยก็ยกวัดมาบ้าน ยกวัดมาบ้านนะ วันเสาร์ แล้วก็ขอโทนสายล่ะ หลวงพ่อกฤษพุทธอุทยานปางโม่เนอะ มาจากเชียงดาว ยายน้อยกาดนัดเนอะ นะ เอาปอนกั๋นตึงหลวงตึงหลายนะ แม่จันสมมณีจักรฟ้าวจะไปวัดแล้ว นี่ แม่บัวพัดกุหลานต้นซ่าน ปุ้นเนอะ เมืองฝาง แม่ศรีทร หนองบัวไชยปราการ หนองบัวไชยปราการ แล้วก็ป้อน้อยบุญปั๋น ป้อน้อยบุญปั๋น มโนคร จากเสาหินสี เสาหินฝางเนอะ ขอบคุณป้อน้อยเนอะ อ้อมตื่นมาสามแก่น โอ้ย หวาน ยังอยู่ไปทำแก่นนะ เอาถวายหลวงพ่อทำแก่นนะ เอาโซ่ทำแก่นนะ แล้วก็มีแม่สุแก้ว ศรีลาพร เปิ้นฟังกั๋นหลาย แล้วก็มีป้อหนานประเสริฐ นาน้อย อำเภอนาน้อย จังหวัดน่านเนอะ แม่น้อยอุดุดี บ้านไร่นาน้อย ลำปาง ไหมสายเดียวลำปางอะนะ แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทองเนอะ แม่สวรักษ์ แม่ทะลบ ชัยปราการ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยเน่อนะ ป้อเศรษฐ หยุบแก้ว จากสิริมังคลาจารย์ ทวีชัย ทวีชัย ฝ่ายแดง จาก ปคน ขุนเขาไร้น้ำใจ นักมวยเก่าแล้ว แม่หลวงสายฝน จันทร์กุณะ หนองผาขาวเน่อ แล้วก็หลวงพ่อมณิษฐ ถาวโร สำนักสงฆ์ฮอมบุญ ขอบคุณหลายๆ เน่อตี้โทรมา แล้วก็ลื้อโหลงเน่อ ปี้อ้ายตายโหนะ วันนี้เกิดรถแต้นนี่ดอก ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย วันเสาร์ปะกั๋นแถมใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง